খুব ঠান্ডা। আমাদের এদিকে খুব ঠান্ডা। আসলে বন্ধুরা, আমি লাইভে চলে এসেছি, আমাকে তো আপনারা চিনতে পারছেন, আমি হলাম কামিনী সিং। আসসালামু আলাইকুম, আদাব। কেমন আছেন সবাই? আশা করি ভালা আছইন। আমরা আমরার কথা মোতাবেক আমরা লাইভে আই গেছি। সাউন্ড কমাইলাম। তো আপনারা যারা আছইন লাইভে আইবা কমেন্ট বক্সে, আমরা সব আছি, আমরা টিম মেম্বার, আমরার কথা মোতাবেক আমরা লাইভে আইছি। আর আজকে লাইভে আওয়ার মেইন উদ্দেশ্যটা অইলো গিয়া, মানে আমরা 5000 সাবস্ক্রাইবার কমপ্লিট হওয়ার উদ্দেশ্যে আমরা আপনারার লগে মানে এই খুশিটা শেয়ার করার লাগিয়া আমরা মানে আজকে লাইভে আইলাম। তো এখন আপনারা কমেন্ট করউক্কা এক এক করিয়া, আমরা কমেন্টের জবাব দেওয়ার চেষ্টা করমু। আমরা 7টার সময় কইছিলাম আইতাম, 7টা বাজার 5 মিনিট আগে আইছি আর কি। তো আপনারা কমেন্ট কররা, একে একে দেখিয়ার, অবশ্যই রিপ্লাই দেওয়ার চেষ্টা করিয়ার, একটু সময় দিন আমরারে। বাবু। না, না, ফ্যান চালানি লাগতো না। সারা অনলাইন তো। আচ্ছা, তো আমরা কমেন্ট পড়া শুরু করিয়ার। প্রথমত আমরারে টেকনিক্যাল তাজিম ভাই, তাইন কইছইন, "হ্যালো ব্রাদার, আসসালামু আলাইকুম, বালা আছইন নি সব?" ওয়ালাইকুম আসসালাম, আমরা বালা ভাই সব। এরপরে জসিমউদ্দিন ভাইয়ে কইছইন, "হাই, হ্যালো।" এরপরে মিনু বেগম, তাইন কইছইন, "অসাধারণ ভাই আপনাদেরকে, ধন্যবাদ ভাই।" টেকনিক্যাল তাজিম ভাইয়ে কইছইন, "ওকে, কংগ্রাচুলেশন।" না, ভাই না, বোন তো না, বেগম কইছইন। না, টেকনিক্যাল তাজিম ভাইয়ে কইছইন, "ওকে, কংগ্রাচুলেশন ব্রাদার, ধন্যবাদ ভাই।" রাজীব দাস ভাইয়ে কইছইন, "হাই।" এরপরে আমরা জসিমউদ্দিনে কইছইন, "সবাই কেমন আছো?" তো আমরা, ভালা আছি ভাই। হ্যাঁ, আমরা ভালা আছি ভাই। এরপরে রাহুল আহমেদ ভাইয়ে কইছইন, "হাই, হ্যালো ভাই।" রাজীব দাস, "সবাই ভালো আছেন?" জি ভাই, ভালা আছি। আপনারা ভালা আছইন নি? এরপরে রহিম বরবুইয়া ভাইয়ে কইছইন, "হাই, হ্যালো ভাই।" আরেক ভাইয়ে কইছইন আমরারে, সোনিয়া তাসরিওয়ান কইছইন, "কামিল ভাই, ভালা আছইন নি?" অয়, আমি আছি ভালা। মোবাইল দিতে একবার চেষ্টা করো। আচ্ছা, না, মোবাইলে দিতে চাওয়া সবসময় সম্ভব অইতো না, কারণ আমরা কমেন্ট পড়তে লাগবো, তাই এর লাগিয়া। অয়, আমিও আছি ভালা। কে গেছে? সোনিয়া। ও, আছি ভালা, সোনিয়া আছি ভালা। এরপরে শাহিন কিতা ইউনিভার্স, "কেমন আছেন ভাই, ভাইয়েরা?" ভালো ভাই। ও, আছি ভালা, ভালো। দিলওয়ার হোসেন ভাইয়ে কিছু মেসেজও লেখছইন না। আচ্ছা, রাজু কর, "হাই, হ্যালো ভাই।" রফিক উদ্দিনে কমেন্ট করছইন, "হ্যালো, কেমন আছো সবাই? অবশ্যই ভালো আছো এবং ভালো থাকো।" এইটা অবশ্যই সবাইকে অসংখ্য ধন্যবাদ এবং আপনারাও অসংখ্য ধন্যবাদ। আমরার লাইভটা শেয়ার করবা এবং আপনারার বন্ধুরারে ইনভাইট করইন, আমরার লাইভো আওয়ার লাগি কইন। এমডি মালিকুদ্দিন ভাইয়ে কইছইন, "আমিও আছি।" ধন্যবাদ ভাই, আমরার বড় ভাই দক্ষিণ কদমতলা। আলতাফ হোসেনে কইছইন, "আসসালামু আলাইকুম।" দিন বাংলা সবাইকে, দিন বাংলা নায় ভাই, গ্রিন বাংলা অইবো। অয়, অসংখ্য ধন্যবাদ এরকম শিক্ষণীয় নাটক উপহার দেওয়ার জন্য। আমরা আছি পাশে, থাকবো সকলের অনুরোধ। ধন্যবাদ, ধন্যবাদ ভাই। এরপরে রাহুল আহমেদে কইছইন, "চাচার ঘরর ভাইয়াইন বালা নি সব?" না, আমরা চাচার ঘরর ভাইয়াইন আমরা। আমরা চাচার ঘরর ভাই, আমরা বালা আছি। হ্যাঁ। এরপরে কাদির মিয়া কইছইন, "হাই, হ্যালো।" এরপরে আমরা কিতা? শাইনিং ভাই কিতা কইছইন? "Go ahead, we are always with you." ইংরেজি রে বাবা, ইতা তো কইতাম পারি না, এর বাদেও কইয়ার তুমারে। Thank you. রহিম বরবুইয়া ভাই কইছইন, "কেমন?" ভালো ভাই, তুমার মোবাইলটা আতো লইলাও। মোবাইলো ডাইরেক্ট কমেন্ট করতে পারবা। মোবাইল নিচে আর দাও। অসুবিধা নাই, মানে পরবর্তীতে লাগাই দিবায়। আমি অইলে অন্য কোনো একটা দিলাম। তোর ওগু তো ইয়া, ও দিলা, ব্যাটারি দিলা, বলো, রাত পুরো। ইউটিউব বার করিয়া, ওটা পড়ি। এরপরে সিলেটি জাকির ভাইয়ে কইছইন, "কিতা খবর ভাই?" ভাই বালা, জসিমউদ্দিন ভাইয়ে কইছইন, "I miss you." ভাই, আমরাও মিস করিয়ার খুব তুমারে। জসিমউদ্দিন, জসিমউদ্দিন। ও তো আমরার লগর জসিমউদ্দিন, আমরার পুরানা টিম মেম্বার। আচ্ছা, আচ্ছা। কোথায় বসে আছেন সবাই? কার বাড়ি? ভাই, আমরা তো আছি আজকে কুর্তি এরিয়াত। তো কার বাড়ি ইটা কইতাম না, যদি চিনো তাইলে তো বেশ ভালা। আচ্ছা, যাই হোক। না, চিনতে পারবো না। ওই, আর কাদির ভাইয়ে কইছইন, "কেমন আছেন ভাই?" ভালো ভাই। এরপরে হুসেন লস্কর, "কেমন আছো?" ভালো ভাই। নাজিমুদ্দিন, high, hello. এরপরে সানি জে কইছইন, "বাড়ির ধারর মানুষ দেখিয়া অনেক খুশি অইলাম।" ও ভাই, আমরাও খুশি আপনারার লগে মাতিয়া, এর লাগিউ তো আমরা অত কষ্ট স্বীকার করিয়া, মানে আজকে যে আমরার যে নাটকর শুটিং অইছে, শুটিং উটিং হক্কলতা শেষ করিয়া এরপরে অত পরিশ্রান্ত অইয়া আইয়া আপনারার সামনে বওয়া লাইভো, আপনারার লগে কথা কওয়ার লাগি, বুঝরা তো। আপনারার লগে মায়া না থাকায় নি আইলাম। আলহামদুলিল্লাহ। জমিরুদ্দিন কইছইন, "আসসালামু আলাইকুম মাসুক ভাই ও শামস ভাই ও কামিল ভাই, সবাই কেমন আছো?" ওয়ালাইকুম আসসালাম। ওয়ালাইকুম ভালো, আসসালাম। আল্লাহর রহমতে। আলাল মিয়া, হাই। আলাল মিয়া ভাই কইছইন, "হাই, হ্যালো ভাই।" এরপরে মাহবত আলী কইছইন, "How are you?" Fine. এরপরে আরেক ভাইয়ে কইতরা, RDW, high, hello ভাই। শরীফুদ্দিন ভাইয়ে কইছইন, "হাই, কেমন আছো ভাই?" ভালো আছি। এরপরে নাজিমুদ্দিনে কইছইন, "হাই, হ্যালো।" সিলেটি জাকির ভাইয়ে কইছইন, "সকল বালা নি?" ওই রে বাবা, আল্লাহর রহমতে বালা। ভাই, আছি বালা, আল্লাহ রাখছইন আপনারে। আমরার আব্বাস টেকে কইছইন, "খুব সুন্দর দেখা যার।" আচ্ছা, আচ্ছা। ভাই, সুন্দর দেখা যাইতো করি আইয়া যে সুন্দর জাগাত বইছি। আচ্ছা, হাছা হাছা দেখা যার নি, আর আমরার কথাগুলা ক্লিয়ার আর নি, আপনারা জানাইবা আমরারে। আর এরপরে আমরার দিলওয়ার হোসেন ভাই, দিলওয়ার হোসেন ভাই কইছইন, "ভাই, আমি শিলচর থাকি কইয়ার, আমি আপনাইনতর সব ভিডিও দেখি।" অসংখ্য ধন্যবাদ ভাই, যেরকম দেখরা আমরারে দেখিয়া সাপোর্ট কররা, ওরকম সাপোর্ট করিয়া যাইবা। অন্য কারোর কাছ থাকি হটস্পট লইলাও, এয়ারটেলে হয়তো প্রবলেম করতে পারে। এয়ারটেল নি? আচ্ছা, এরপরে আবুল হোসেন ভাই কইছইন, "সবাই কেমন আছো?" ভালা ভাই। ফানি ডাবিং বাংলা কইছইন, "এ রে বাবুল ভাই, তানো, মানে খানো লেখতা আছলো, আপনে লেখিলছইন তানো।" বাবুল ভাইরে বহুত মিস করিয়ার আমরা। আচ্ছা। বাবুল, এই ভাই আইছে না। ওই, বাবুল ভাই মানে আওয়ার কথা, এরপরে আইতে পারছে না অসুবিধার কারণে। এরপরে শরীফ ভাইয়ে কইছইন, "পুরা ক্লিয়ার।" অসংখ্য ধন্যবাদ ভাই, ক্লিয়ার অইলে। ক্লিয়ার অইছে তো। হ্যাঁ। সাউন্ড কমাইলাম। আর আমরার রহিম বরবুরিয়া ভাই কইছইন, "চাচার ঘরর ভাইয়াইন কিতা করতায়? আমি নতুন।" ভাই, অসংখ্য ধন্যবাদ ভাই, চাচার ঘরর ভাই, আমরাও আছি। জনুল ভাই আইন, আইন, জনুল ভাই। আমরার জনুল ভাই ও তাইন মানে একটু ব্যস্ততার মাঝে আছইন, এর লাগিয়া আর কি। তো দৌড়াদৌড়ি করতে হয় তানরও। এরপরে আবুল হোসেন ভাইয়ে কইছইন, "আর কিতা ভাই?" রফিক উদ্দিনে কইছইন, "ধন্যবাদ মাসুক উদ্দিনকে এবং ধন্যবাদ গ্রিন ত্রিপুরা, ধন্যবাদ সকল সদস্যকে এবং যতদিন যাচ্ছে, দেখতে দেখতে অনেক সুন্দর হচ্ছে।" অসংখ্য ধন্যবাদ রফিক উদ্দিন। কাদির মিয়া কইছইন, "ভাই, আমার বাড়ি ধর্মনগর, শাখাইবাড়ি, অনেক ভালো লাগের ভিডিওগুলা।" ধন্যবাদ ভাই, অসংখ্য ধন্যবাদ। আর এখন যেহেতু আজান অর, আমরা মানে শুধু আজানটা শেষ হওয়ার সময় দেইন আমরারে, অনলি 30 সেকেন্ড, 30 সেকেন্ড সময়। সাউন্ডটা কমাইলিও, সাউন্ডটা কমাইলাও, কমাইয়া কইলাও যে আমরা লাইভে আছি, কাটিলাও। কে ফোন করছে? আমার ভিডিও কল দিছি বন্ধ। আমরার যে ভিডিও যেটা, আলম ভাই আছেন, thank you, thank you ভাই। আচ্ছা, আমরার ভিডিও যেটা, ভিডিওটা আপনারা লাইক দিবা আর শেয়ার করবা আপনারার বন্ধুরার লগে। মোবাইলটা সাইলেন্ট করলো, মোবাইলটা সাইলেন্ট করলো। সেভ করা নেই। আব্বাস টেক কিতা? কিছু আমার মাসুক কল আইব। দেখতে ভালা লাগে। ও। হ্যাঁ, লিগার। লিগার নি? দুধ হইলে মানে লিগার না। শেয়ার হয় না। ওদিকে। আচ্ছা, তো আমরার আজান শেষ অই গেছে, আবার আমরা ফিরিয়া আইছি। মোবাইলটা সাইলেন্ট করলাম। হ্যাঁ। কিছু আমরার মুখা চাইয়া মাতিও, দেখে ভালা লাগবো। ও ভাই, সবসময় তো চাওয়া যায় না, কারণ ল্যাপটপ নাই নি, আর আমরা তো মোবাইল একটু দূরে রাখা, সবরে আইতে হয় ফ্রেম এর লাগি আর কি। ও আব্বাস টেক, আবুল হোসেন ভাইয়ে কইছইন, নাজিম ভাই কানো? কইতরা নি? আমরার নাজিম মিয়া তাইন দোকান লইয়া খুব ব্যস্ততার মাঝে আছইন। তারপরে এটা লাইভও বেড়াছে না, আছে। ইউটিউবো দেখো, ইউটিউবো দেখো। ইউটিউবো দেখিলাও। ইউটিউবো কমেন্ট করো। আলতাফ হোসেনে কইছইন, কথাগুলা অনেক সুন্দর শোনা যাচ্ছে। ধন্যবাদ। আবুল হোসেনে কইছইন, ক্লিয়ার আর। শুক্রিয়া ভাই। আপনাদের সাথে আছি, থাকবো। ও, দুবাই থেকে আপনাদের সাথে আছি। দোয়া করিও। ও। ইনশাআল্লাহ, করমু। ওই, ওই, সানিয়া টয়েস রিভিউ। অসংখ্য ধন্যবাদ ভাই, দুবাই থাকি আপনে কইরা, অসংখ্য ধন্যবাদ। ভাই ওই ভাই, আচ্ছা, থাকুক। ভাই অইলেও তো বেশ, আর বইন অইলেও বেশ। আচ্ছা, জুবের আহমেদ কইছইন, মাসুক ভাই ভালা নি? ওরে বাবা, আল্লাহর রহমতে ভালা, আপনারার দোয়ায়। জাহাঙ্গীর আলম, very nice, thank you. Altafuddin কইছইন, high, hello. Funny dubbing Bangla ভাইয়ে কইছইন, বাবুল ভাই কই? বাবুল ব্যস্ত। বাবুল ভাই দুঃখ, ও, আমরার কামিল ভাইয়ে কইবা। আমার লগে আইতে আছলা, গাড়ি লইয়া অপেক্ষা করতে করতে বাদে দেখা যায় আইতে পারে না, আইছইন না। আচ্ছা, আবুল হোসেন ভাইয়ে কইছইন, মাসুক ভাই কেমন আছো? ভালা ভাই। রহিম বড়ভুইয়া ভাইয়ে কইছইন, অনেক ভালা লাগলো। ভাই, আমরারও ভালা লাগের দেখি আপনারার লগে কথা কইয়ার। SK New Official Hindi Song, how are you? Fine. এরপরে সাফার আলী কইছইন, how are you all? আমরা সারা ভালা ভাই। এরপরে আজমল লস্কর কইছইন, তোমরা সব ভালা আছো নি ভাই অকল? ভাই ভালা আছি। এরপরে আচ্ছা, এমনিতে থাকুক। আচ্ছা, এরপরে মতলব আলী ভাইয়ে কইছইন, খুজলে ট্যাবলেট আছে নি? ও, খুজলির ট্যাবলেট নি ভাই? ভাই, আমরা ডাক্তার দাঁড়ো লই যাবা। আছে, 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 আছে। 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 Available here. ওই, আর আমরা আজকে মানে আপনারা একটা জিনিস খেয়াল করবা, যেহেতু শিল্পী লগে গান অইবো, আপনারা যদি কোনো অনুরোধ থাকে, তো ছোটখাটো গানর অনুরোধ রাখবা আপনারা। অনুরোধ রাখবা। হয়, হয়। অনুরোধ রাখবা, গানও আমরা মানে গাওয়াইতাম পারি। ও, আর কামিল ভাই আজকে একটা গান গাইবা আপনারার উদ্দেশ্যে। আজ গান অইবো, আজ ঔষধ বেচা নাই। আচ্ছা, এরপরে আরবুর রহমান ভাইয়ে কইছইন, আজান হচ্ছে, নামাজ পড়তে যাও রে। ও ভাই, নামাজ আমরা একটু পরে পড়মু, সমস্যা নাই, রাইত 11টা পর্যন্ত নামাজ টাইম কত সময় আছে? 12টা পর্যন্ত। ও, জানেন না। ও, না, আমার বড় ভাই তাইন, আচ্ছা, যাই হোক, তাইন বেঙ্গালুরু থাকি কইরা। আলাল মিয়া ভাইয়ে কইছইন, আমি প্রতি বুধবার সন্ধ্যা 7টা বাজে আপনার ভিডিওর জন্য অপেক্ষা থাকি। আপনাদের ভিডিও আমার কাছে খুবই ভালো লাগে। অসংখ্য ধন্যবাদ ভাই, দেখবা ওরকম। আর আমরা ভিডিওগুলা শেয়ার করবা ভালা লাগলে। জুবের আহমেদে কইছইন, চা খাওয়া যাইতো নায়। যাইবো, যাইবো। কেনে ভাই? যাইবো, যাইবো। আচ্ছা, ঠিক আছে, অসুবিধা নাই, আপনারার যদি কমপ্লেইন থাকে, তে খাইতাম না। এরপরে কথা অইছে, আব্বাস টেক ভাইয়ে কইছইন, দেখছো নি, আমারে চিনলায় না। আব্বাস ভাই, তুমারে চিনতাম না, অলা কুনু মাত অইতো পারে নি? তুমারে চিনি না, অলা কুনু মানুষ আছে নি, কও চাই? আর হুসেন লস্কর ভাইয়ে কইছইন, হ্যালো, কি খবর? চলে না। ভালা আছো নি আপনারা? কার ঘরো বওয়াত? ভাই, আমরা তো কুর্তিত বওয়াত আছি, আমরা জয়নুল ভাইর ঘরো। এরপরে এ আর রহমান ভাইয়ে কইছইন, আজান অর, নামাজো যাও। অবশ্যই ভাই, আজান তো শেষ অইছে, নামাজ জমাতে পড়লে মেসাবে, আমরাও মানুষ বেশ আছি, আমরা জমাতে পড়ি দিমু। আমরার আজকে একটা নাটক শুট অইছে, দেখবা, আমরার যে শামসুদ্দিন ভাই, তাইন খুব সুন্দর নামাজ পড়াইতা পারইন, আপনারা দেখবা। এরপরে শাহিনুদ্দিন আহমেদ কইছইন, "How are you, bros?" বালা, ব্রস। আমরা সব বালা। আচ্ছা, সাব্বির আহমেদ ভাই কইছইন, "Nice live, thank you, bro." SDA RDW, "Hi, okay, hello." Jasimuddin ভাই কইছইন, "জয়নুল ভাই, জলদি সবাইকে চা খাওয়াও।" ওই, জয়নুল ভাই চা খাওয়াইবা, তাইন ব্যবস্থা কররা। হাসিব খান কইছইন, "হাই মাসুক ভাই।" হ্যালো ভাই। আবুল হোসেন কিতা কইছইন? "কঞ্জুস ভাই বালা নি?" কঞ্জুস ভাই বালা আছইন নি? টুটে ফুত্তি পড়ে রে বা, ঠান্ডায়, কিতা মাততাম। বুঝবাইরা তো। আমার কিন্তু অ্যাকচুয়ালি টোটাল ঠান্ডা লাগে না, আপনারা দেখরা আমার গরম লাগে। আচ্ছা, আর আশিক আলী ভাই কইছইন, "হাই ব্রো, আসসালামু আলাইকুম।" ওয়ালাইকুম আসসালাম। সাব্বির আহমেদে কইছইন, "কেমন আছেন সবাই?" আমরা সারা বালা আছি। আলতাফ হোসেনে কইছইন, "সকল সদস্যকে আমাদের পক্ষ থেকে চায়ের দাওয়াত রইল।" চা খাওয়া যাইবা নি বা? যাইমু নিশ্চয়ই, আজকে অনো লাইভ শেষ অইলে। আচ্ছা, যাই হোক, এরপরে আমরার সানিয়া টয়েস কিতা রিভিউ ভাইয়ে কইছইন, "সবে মাতিবার লাগি অনুরোধ রইল।" অনুরোধ রইল। অবশ্যই, অবশ্যই মাতিবা। আপনারা যার উদ্দেশ্যে যে কমেন্ট করবা, তাইনও রিপ্লাই দিবা। ঠাকু ভাই, তোমার নাতিন কোথায়? কে কইছে, আচ্ছা, 1 মিনিট। এরপরে কইছইন আর আহমেদ ভাই কইছইন হাই হ্যালো। এরপরে আলতাফ উদ্দিন ভাই কইছইন আমরার বেঙ্গালুরি ভাই সাব কই? বেঙ্গালুরি ভাই সাব তো তাইন বাড়িতেই কমেন্ট কররা তাইনও। তান নাম জসিমউদ্দিন। এরপরে জাফর আলী ভাই কইছইন হাই মাসুক ভাই, হ্যালো ভাই। আলতাফ হোসেনে কইছইন আমাদের কিতা? বাইঙ্গইন। ও, বাইঙ্গইন নি? উপরে গেছে, উপরে গেছে। আচ্ছা। আমাদের বাইঙ্গইন। বুঝছি না, এগুলো মিলে না তো। নাতিন কুথায়? ঠাকু ভাইর নাতিনর মাত আর মাতিতরায় নি? নাতিন তো বাড়িত থইয়া আইছি। ঠাকু ভাইর নাতিন। লাইভও আনলাম না। হয়, সফর আলী ভাইয়ে কইছে। হ্যাঁ, নাতিনরে লাইভও আনা হইছে। হাফ টিম কি ভাই? ও, সারানো আই কানেক্ট হওয়ার সমস্যা না। সারানো মিলানি গেছে না ভাই। বাবুল ভাই, বাবুল ভাই আমার পাশে, তাইন খানো বাবুল ভাই আমার পাশে দেখলাম। আমরার বাইঙ্গইন মিয়ার গলাতে একটি গান শুনতে চাই, আলতাফ হোসেন ভাইয়ে কইছইন, অবশ্যই হুনবা। জনুল ভাই, চা আনার লাগি মানষে খালি কমেন্ট কররা। ঠাকু ভাই, তুমার নাতিন খানো? হকলর আমি আইতেছি, লাইক করতা। ওই, ওই, আপনারা সবে লাইক করবা, লাইক করার অনুরোধ রইল আমরার ভিডিওটা, আর শেয়ার দিবা সবে। দাউদর মলম আছে নি? রহিম বড়ভূইয়া ভাইয়ে কইছইন দাউদর আমার কাছে কদিন পরে পাইবা, আমি নার্সিং ইয়ো করি, আমি ফার্মাসি করমু, আমার কাছে পাইবা নিশ্চয়। আলতাফ হোসেন ভাইয়ে কইছইন, "একটা গান শুনতে চাই।" অবশ্যই শুনবা ভাই। আর জসিমউদ্দিন ভাইয়ে কইছইন, "বালা নি সব?" জি ভাই, বালা। মোহাম্মদ মঈনুদ্দিন ভাই, "বালা নি মাসুক ভাই?" বালা, আমার বড় ভাই মঈনুদ্দিন, তাইন বেঙ্গালুরু থাকি কমেন্ট কররা। ইশাদ আলী ভাইয়ে কইছইন, "হাই, হ্যালো ভাই।" আমরার খুব কাছের মানুষ একজন। আমি আইতেছি, আইও। ও, সাব্বির আহমেদে কইছইন, "আমি আইতেছি ভাই, জলদি আও, জলদি আও, খুব মিস করিয়ার ভাই।" আমি আইতেছি। So sweet, Mashuk bro, your video is so beautiful. Thank you so much, bro. Shahid চৌধুরী, অসংখ্য ধন্যবাদ ভাই। ইংরেজিতে আপনে কমেন্ট করছইন, আমরা বাংলায় দিয়া, মাইন্ড করবা না। এরপরে জাফর আলী ভাইয়ে কইছইন, "মাসুক ভাই, দেখো, কেউ গাইতো কিতা? ঠেলা, ঠেলা মারবো, গেট ভাঙ্গি যাইবো।" গেট ভাঙ্গি যাইবো। গেট ভাঙ্গি যাইবো। কে গেট ভাঙ্গিতো? আরে না, টাকা। ও, আচ্ছা, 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 আচ্ছা। গেট ভাঙতো না ভাই। ভাঙো। মুখের একটা গান শুনতে চাই। সুলতান আহমেদে কইছইন, "Hi friends, hello friend." এরপরে হুসেন লস্কর ভাইয়ে কইছইন, "আমি আপনারার নাটক দেখি, খুব বালা লাগে ভাই।" অসংখ্য ধন্যবাদ ভাই। জাকির হোসেন ভাইয়ে কইছইন, "চা নাই নি?" জিকাও বা জনুল ভাইরে, চা নাই নি? চা নাই নি? চা আরো একটু ঠান্ডা পড়তো তো চা খাইবা। আমরা কিছু মাতিয়ার, আমরার গলা কিছু জাম হোক, চা খাইয়া ঠিক করবো। আর আমরা চেষ্টা করিয়ার, মানে, চাইয়া খাওয়ার, আমরা আবার চাইয়া না, মানুষের কমপ্লেন। হয়, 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 ঠিক আছে। এরপরে টেকনিক্যাল তাজিম ভাই কইছইন, "ভাই, আমার কমেন্ট পড়ো না কেনে?" বা ভাই, অবশ্যই পড়িয়ার, পড়তাম না কেনে? এরপরে আলাই মিয়া ভাইয়ে কইছইন, "বাবু মামুর মুখে একটা গান শুনতে চাই।" অবশ্যই শুনবা। অবশ্যই শুনবা। মামুয়ে পারি না গান। আচ্ছা, সাকসেস টিপস ভাইয়ে কইছইন, "ভাই, কেমন আছো তোমরা সব?" সবাই ভালো ভাই। 1 মিনিট ভাই। নাজিমুদ্দিন ভাইয়ে কইছইন, "জয়নুল ভাই, বিস্কুট আছে নি?" বিস্কুট আছে নি? আছে, আছে, অবশ্যই বিস্কুট আছে। বিস্কুট আছে, কইছে। আর আমার বাড়ি চাই, কারণ মানে আমার বাড়ি আইছো, খবর পাইছইন মানে। হয়, হয়, অবশ্যই। আচ্ছা, মোহাম্মদ মঈনুদ্দিন ভাইয়ে কইছইন, "আমরার খাট্টুশালী বাইঙ্গন মিয়া, একটা গান কও।" ও, তাইন কইবা কইরা। আমি দেখিয়ার যে আমার ভাতিজা মইনও লাইভো আইছইন, ইয়া বাক্কা ইতা ইতা কইরা। তে ভাতিজা, চাচার লগে দোয়া করিও। আর আরব ভাই, সবে মাততাম, বুঝছো নি রে বাবা, একটু ফুত্তি পড়ের, ওলা ঠান্ডা, বেটায় চা দে না, বুঝছো নি? ফিকাও এক ফুটা যুদি দিত, তে আরাম লাগলো নে। টুটে ফুত্তি পড়ের, আমি পাথারকান্দি থাকি বাইকে আইছি, নাকর হেনো সে পানি এখানো ইয়াল। মাথা ধরের না। বুঝছো নি? কিতা কইতাম রে বাবা ভাই। আর ও সাহেব মনে হয় ঠান্ডা অই গেছে, ইতা কিতা করবা এখন? ঠান্ডা, থুড়া গরম করি আনো রে ভাই, দিয়া দিয়া। আচ্ছা। Nice bro. ওই যে আমরা কিতা লাখ চ্যানেল ভিডিও বাংলা, তাইন কইছইন, "সালাম আলাইকুম।" ওয়ালাইকুম সালাম। আমরা জয়নুল, পুরানা team member, English বাবুলো যে আছে। ফাউল ভিডিও কিতা? আমিন কিতা? ওই, সাব্বির আহমেদ ভাইয়ে কইছইন, "দাউদর কবিরাজ খানো?" দাউদর কবিরাজ ও। ও, কবিরাজ নি, আচ্ছা। এই নাই বাবা, এই বা, আবার কথা। না, বাবুল্লা? ও, অ্যাকচুয়ালি তো দাউদর কবিরাজ না, বাজারো যান বেটা। অয়, অয়, অয়। লাস্ট। রফিক উদ্দিনে কইছইন, "বাবুল ভাই কই? উনাকে বলো কিছু বলার জন্য।" বাবুল আইছইন না, তাইন একটু অসুবিধার কারণে আইতা পারছইন না। সাইলেন্ট করলো। মোবাইল সাইলেন্ট করলো সবে। আমারটা সাইলেন্ট আছে। আচ্ছা, এরপরে জাফর আলী ভাইয়ে কইছইন, "Love you all team. Love you so much, bro." Hello. Same to you. এরপরে জাফর আলী ভাইয়ে কইছইন, "বাইঙ্গন মিয়া ভাই, টাকু ভাই।" 1 মিনিট, "বাইঙ্গন মিয়া ভাই, টাকু ভাই নাতিনের গান গাও।" ও, টাকু ভাই নাতিনের এগু গান গাইলা, অনইলে মানুষের শান্তি কানা। ও বা, চা আনো বা। বুঝছো নি? কিতা করে? আচ্ছা। পাপন ফিটনেস ভাই আইছইন। সাবির ভাই আইছইন। কলিমুদ্দিন, কিতা বা কলিমুদ্দিন, ভালা আছো? বিরাট ভক্ত নি? আচ্ছা, ভালো। আর আচ্ছা, তুমি কোন থেকে লক্ষ্মীটা লও না? ও টাকু ভাই, তুমার নাতিন হইছে বিয়ার লাখ। এর লাগিয়াও ঘুরইন খালি ফুয়াইন যাকে যাক। ও টাকু ভাই, নাতিন তুমার হইছে বিয়ার লাখ। দেখতে কিন্তু পরীর মতন, তাই একটু রাখ। মানে অইলো পরীর লাখান দেখতে নাতিন, কিন্তু একটু স্লিম আরি। তো এর লাগিয়াও আমি মাইক্রোফোন ধরবো, আপনি ওটা বাজাইয়া গান গাইন। না, না, ওটা বাজাইন, বাজাইন, বাজাইয়া গান গাইন। হ্যাঁ, বাজাইন। বাজা, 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 গ্লাস, গ্লাস, বাজা। ও টাকু ভাই। আচ্ছা, আমরার বাপ্পন ফিটনেস ভাইয়ে কইছইন, "আমার সালাম কামিল ভাই, কেমন আছো?" ও কামিল ভাই একটু বাইরে গেছইন, তানর একটা ফোন আইছে, এর লাগিয়া বাইরে গেছইন। কাউসার আহমেদ ভাইয়ে কইছইন, "ভাত খার?" আছে। টেকনিক্যাল তাজিম ভাইয়ে কইছইন, "nice song, thank you." Altaf হোসেনে কইছইন, "গান চালিয়ে যাও, বাইঙ্গন মিয়াকে বলছি।" আচ্ছা, অবশ্যই। জুবের আলমে কইছইন, বাইঙ্গনের মাঝে কোয়ালিটি আছে এখন। ও, না, না, জাতিন ভাই সং, কিতা মতলব বুঝলাম না। আচ্ছা, জাকির হোসেন ভাইয়ে কইছইন, "ঠিক আছে, অসংখ্য ধন্যবাদ।" আবু মনসুরে কইছইন, "উদাসী হাসিব ভাইরে।" উদাসী হাসিব ভাই বিদেশে হয়ে গেছেন, থানাত বর্তমানে আছেন, তাইন একটা মামলা লইয়া সমস্যাত আছেন। তান মুখ থাকি কিছু শুনতাম চাই। তাইন কানো আছইন? তাইন এখন বর্তমানে একটা থানার একটা সমস্যা চলের, তার লাগি তাইন থানাত আছেন। পার্টি মানে রাজনৈতিকগত সমস্যা, এর লাগি তাইন এখানে আছেন, আইতা পাররা না। দাদা, নেক্সট নাটক কবে আসবে? অবশ্য নাটক তো রবিবারে আইবো। না, না, রবিবার, বুধবারে আইবো। বুধবারে। বুধবারে নাটক আইবো। বুধবারে আইবো ঠাকুভাইর নাতিন পার্ট 2। পার্ট 2। ঠাকুভাইর নাতিন পার্ট 2। আমি আর দেখতে পারলাম না, আমার নেট শেষ। আচ্ছা, ইস রে বাবা ভাই, সাবির ভাই, তোমার নেট শেষ হয়ে গেছে, লাগি যেন পারতাম রে ভাই, তে হটস্পট দিলাম না। দেখো, কোনো কোনো পাওয়া যায়নি, গেলে তো আমরা দিলাইলাম অনে। সাব্বির ভাই, আসসালামু আলাইকুম। ওই, ওই, কাউসার আহমেদ, আসসালামু আলাইকুম। आप लोग कैसे हो? बहुत अच्छे हैं, आपको ফাদার লাইফ। হ্যাঁ, দোয়া করিও যাতে আরো বাড়তে পারে, যাতে আমরা বাড়ি, আরো বেশি বেশি শেয়ার দিবায়, সাবস্ক্রাইব করবায়, যাতে আমরা মানে সাবস্ক্রাইব আরো বাড়তো। এর লাগি কিতা খবর, কিতা খবর? এম মাসুক ভাই মিয়া। মাসুক মিয়া, কিতা খবর? বালা নি? জিকাইরা ফারুক ইসলামে, ফখরুল ইসলামে। আর একটু উপরে দিয়ে উঠতো, মানে, ও সাইড, ও স্ট্যান্ডটা। কমেন্টও কর না, কইলে তো হইব। আলম মিয়া 3টা 0, আমি বুঝছি না রে বা। আপনাদের বাড়ি কোথায়? আমি দেখা করতে চাই। আমাদের বাড়ি রে বাবা ভাই, উত্তর ত্রিপুরার ধর্মনগর ডিস্ট্রিক্ট, ধর্মনগর ডিস্ট্রিক্ট, কদমতলা ব্লকর খালাঙ্গপার পঞ্চায়েতর আমার বাড়ি। আর বেড়াইন্তর বাড়ি হলো কদমতলা, আর ইবরার বাড়ি হলো রাজনগর, ইবরার বাড়ি হলো রাজনগর, ইবরার বাড়ি হলো কদমতলা। শুধু আমরা কদমতলা ব্লকর আন্ডারে আছি। হ্যাঁ, সারাও কদমতলা ব্লকর আন্ডারে। আচ্ছা, বালা নি মাসুক ভাই? জুয়েল জেপি ভাইয়ে কইছইন, বালা ভাই। আলটিমেট কিতা? ইন্সপায়ার্ড নি? সব বালা আছইন নি? ভাই বালা। আরবুর রহমান ভাইয়ে কইছইন একটি গাজির গান শুনতে চাই। ভাই, আরবুর গাজির গান কিবা, আমরা শিল্পী আছইন, কিন্তু গাজির গান সম্ভব না। অত লম্বা। আচ্ছা। সিরাজউদ্দিন। সিরাজউদ্দিন ভাই কইছইন, ঠিক আছে। চালিয়ে যাও, বাজাইও না, বাজাইও না এখন। মোরের ঘরো বানাই। লোকেশনটা শুনতে চাই, আবু। মোরে ঘরো। মানে কারেন্ট লোকেশনটা বলতে আজকে লাইভের লোকেশন না, আমরা টোটাল অল মানে মেম্বার্সর মানে বাড়িঘরর লোকেশন ওটা আমরা বুঝতাম পারি না। যদি বাড়িঘরর লোকেশন হয় তখন তোলা ব্লক। আর যদি আমাদের লোকেশন জানতে চাও তাহলে প্রতি, কিতা কইতাম, স্কুলর সাইডে আমরা আছি। আমি ভাই, আমরা মাধ্যমিক। আরে বাবা, তুমি ঠিক আছে? না, না, ময়ূরগড়র ভাইয়াইন কেমন আছেন? মানে আমরা সারা ময়ূরগড়র ভাইয়াইন। আচ্ছা, ভাই, শাহিদুদ্দিনে কইছইন, আমি এবার মাধ্যমিক টেস্টর এক্সাম দিতে, এরপরে লাইভ ধরা, তবে এটার পক্ষে আমি নাই। তবে মাধ্যমিক পরীক্ষা যখন টেস্ট হয়, মনটা ভালা করি দিয়া পড়ো। আচ্ছা। কারণ এক্সাম মেইন জিনিস। আবু মনসুর ভাইয়ে কইছইন live location, live location কুর্তিত ভাই। তারপরে বিলাল আহমেদ ভাইয়ে কইছইন hello, hello, high. Bilal Ahmed ভাই আইছইন বাক্কা কয় সময়, তাইন আমরা নিয়মিত কমেন্ট করইন, প্রত্যেক নাটকো। আচ্ছা, গান তাই। আমি লন্ডন থাকি দেখিয়ার, প্লিজ। বাট থাম্বনেইলটা একটু চেঞ্জ করিও। ইমদাদুল। আলটিমেট ইন্সপায়ার ভাই, তোমরা নাটক খুব সুন্দর হয়, বাট থাম্বনেইলটা একটু চেঞ্জ করিও। সুন্দর হয়। আমরা একটু ইয়ে দিবা। আচ্ছা, ঠিক আছে, চেষ্টা করমু। বিলাল হাই, আমি লন্ডন থাকি দেখিয়ার, প্লিজ। আচ্ছা, ঠিক আছে। ইমদাদুল মাহিন, লন্ডন প্রবাসী। খালেদ আহমেদ, হ্যালো, হাই। রমিজউদ্দিন, ওকে। কবির আহমদ, ওয়াও, আজ কেমন করে লাইভ? আজকে আমরা 5000 সাবস্ক্রাইব পূর্ণ হয়েছে, এর লাগিয়া লাইভ আইছি। আবুল হোসেন, নেট সে, I know, I don't know. যে মাসুক ভাই, তোমার নাম্বার দিও, সেন্ড। ঠিক আছে, তাইন দিবা তোমার নাম্বার। জিয়াউল জেপি বা। সফর আলী, বাঙ্গন মিয়া ভাই, ইংলিশে কথা বলো, পারি না রে বা, তুরা তুরা three pass. Feral হাই, রামপাল যাদব, রামপাল যাদব, রমিজ রামপাল যাদব, চিনছি না, সুপার, বিলাল আহমেদ, বিলাল আহমেদ মশা আইছে না কিতা? ইয়া, সুমান। না, এটা অন্য কিছু ভালো লাগে না। ফুত্তি পড়তে পড়তে মাত পারো না, কিতা তো জানো। আচ্ছা, দেন। এখন কথা হইছে, আমরা, আল্লাহ, ইটা কিনি? কামিল উদ্দিন, তাইন কইছইন, আমি কিতা? আমি ফকিরাবাজার থাকি দেখিয়ার। ও, ফকিরাবাজার কোন জায়গা? আসাম নি? ও, আচ্ছা, thank you, bro. Thank you, thank you. দেখো, আরো শেয়ার দেও, সবরে দেখার সুযোগ করিয়া দেও। ওই, আপনারা সবে শাহিদুদ্দিনে কইছইন, ওকে ভাই, thanks. Abu মনসুর ভাই, সব আপনারা সবে যারা যারা আইছইন লাইভো, খাস করি একটা অনুরোধ, আমরার লাইভটারে একটা লাইক দিবা আর শেয়ার দিবা। Like female character add করলে ভালা হয়। না ভাই, আমরা ফিমেল অ্যাক্টর মানে আমরা কালেক্ট করার খেয়ালই নাই। আমরা চলের, আল্লাহ আরো চালাউক্কা, female actor add করিয়া লাভ নাই। আচ্ছা, আমরা খানি আইছি, বুঝছইন না নি? বেলাল আহমেদ আছে সুপার, এখন বর্তমানে কানো আছইন আপনারা? আপনারা লইয়া খাইয়া। হ্যাঁ। আমরা বর্তমানে এখন কুর্তিত আছি। সারাই বাংলা মাতিও না। রমিজউদ্দিনে কইছইন ওকে, রুবেল হোসেন কইছইন হাই, আলতাফ হোসেন। আমার কামিল ভাইকে বলছি গান করার জন্য। এরে, তুরা বাজাইও না। তুরা বাজাইও। আমি গরো আসলাম, ভালো লাগছে। আলতাফ হোসেনে কইছইন, আমার কামিল ভাইকে বলছি গান করার জন্য। ভাই, দুঃখিত, আমি গান গাইতাম পারি না। এটা তারা এমনেও হুজুক ফালাইছইন, জানি হুজুক কোনি। এটা মিছামিছি, মিছামিছি, এটা হুদা, আমি গান গাইতাম পারি না রে বাবা। হ্যাঁ, তুরা সাউন্ড দাও। কলিমুদ্দিনে কইছইন, জি অয়, আচ্ছা ভাই। कहाँ पर हो? ভাই, আমরা कुर्ती पर हूँ। আপনারা লাগি। ঠিক আছে। আমরা জৈনুল ভাইরে আইয়া দেখি বেজান হেরান করাইলিছি। আমরা জৈনুল ভাইর বাড়িত আছি। হ্যাঁ। বাঙ্গন মিয়া, ইংলিশে কথা বলো। আমার কিতা পিছে গেছে কিনা কিতা? মাতো। ও মাসুক ভাইর লগে মাতিলাও। হ্যাঁ। মাতো না। রফিক উদ্দিন, একটা গান শুনতে চাই। কে গান হুনাইতে পারবা? কও চাইন দেই। আমরা বাঙ্গন মিয়া বেশি সময়, কিছু সময় পরে হুনাইবা, তুরা খাওয়ার টাইম দিলাম। ভাই অকল কমেন্ট করো, আমরা রিপ্লাই দেওয়ার চেষ্টা করিয়ার। ও ভাই, আমি নিজে মাতিয়ার। কথা এটা না, এখন আপনারারে লইয়া খাওয়া তো আমরার মানে কর্তব্য নায় নি। খানি যেহেতু আইছে। ওটা বলে বাজাই। এক্সট্রা রইছে আমরার একটা। ওই তো কইলে। একটা রাখছি যে আইবা মানে লাইভো। জি না ভাই, ইলা নায় তো, অনু রাখছি আপনারার লগে। আমরা কিন্তু আপনারারে লইয়া খাইয়ার, ও দেখইন, আমরা রাখছি। জুনুর ভাই, মিঠা কম দিছো, এত দাম খাইয়ার মাতিয়ার না। আচ্ছা, ঠিক আছে ভাই। কত মানুষের মাঝে জুনুর ভাই মিঠা কম দিছো। না, না, কম ঠিক আছে, ভালো। হ্যাঁ, ভালা তো, এটা তো তোমার। আপনারা কিতা কররায়? রমিজউদ্দিনে কইছইন, বালা। নাজিমউদ্দিনে কইছইন, হাই। চা খাইলে ক্ষতি করে। চা খাই। চা নাই। চেক ভাই টুমরো। বুঝলাম না ভাই। কিসমিস রে কও গান গাইবা। চা কফির সাথে। ওকে। ভাই আমার উপাসী লোভ পাইছে। লোভ পাঠাইছি। না, লোভ পাইছে, দেন মানে উপাসী। পাঠাচ্ছি। আচ্ছা। আমি আগরতলা প্যারামেডিক্যাল কলেজ থাকি বলছি, গিয়াসউদ্দিন। ওই বেটা, আমি আছি। আমি নুরুল পরিচিত মনে হয়, বউ, বইয়া কথা কও। গিয়াস কিতা করছ রে ভাই? ও বই, ও আরাম পাইছি। আচ্ছা, টিকটক লাভার্সে কইছইন, মামা আমি শাহেদ, শাহেদ কে চিনইন নি কেউ? হয়। হ্যাঁ, টিকটক লাভার্সে কইছইন, মাসুক মামা, আমি শাহেদ। ও মামা, অ্যাকচুয়ালি আমি আপনারে ঠিক চিনছি না, আচ্ছা, যাই হোক, বালা, বালা আছইন তো। রমিজউদ্দিনে কইছইন, আপনারা কিতা কররায়? তো আমরা এখন বর্তমানে সেমাই খাইয়ার। বদরুল হকে কইছইন, নাইস, thank. ও, 4G চামচ দিবি, 5G হইলে হাত দিবি। আর 5G হইলে ডাইরেক্ট বাটি দেয়। গিয়াসউদ্দিন লস্করে কইছইন, হ্যালো, হাই। আবার গিয়াসউদ্দিনে কইছইন, তাই বালা। MD Nazimuddin, nice. TikTok lovers, জি অয়। আচ্ছা। আমিরুল বালা নি জিগাইছইন গিয়াসউদ্দিনে। এ আর রহমানে কইছইন, আমিরুল ভাই বালা নি। গিয়াসউদ্দিন লস্করে কইছইন, क्या हुआ? টিকটক লাভার্সে কইছইন, কিতা লেখন? আপনারারে অসংখ্য ধন্যবাদ। ফর বেঙ্গল। আপনারারে অসংখ্য ধন্যবাদ। আপনারা যে কমেন্ট কররা, আমরা খুব মানে মজা লাগে আপনারার লগে মানে কথা কইতে। আপনারা যদি ইলাখান লগে থাকইন আমরার, আমরাও আছি। আপনারা যত সময় থাকবা আমরার লগে, আমরাও আছি। আপনারা খাস করি আমরার লাইভটারে একটা লাইক দিবা আর শেয়ার করবা। শেয়ার করিয়া আরো বন্ধু অকলর লগে শেয়ার করইন, লাইভ আওয়ার লাগি কইন। আরবুর রহমান ভাই কইছইন, আপনার গান হুনাউক্কা, এনে গিয়া ঠাকু ভাইরে নালিশ দিলাইমু। ও, আরবুর রহমান ভাই গান হুনাউক্কা, নাইলে আরো ইয়ে করলে ঠাকু ভাইরে নালিশ দিলাইবা কিন্তু। হয়, হয়, হুনাইলে করে। গিয়াসউদ্দিন ভাই কইছইন, আমিও কিতা? আপনারা গান হুনাউক্কা। আমিও ঠিক খাইয়ার, ও, খাক্কা ভাই। খাক্কা, খাক্কা। চা খাই। ভাই, ঠিক আছে। বাজনা আছে তো। এবারে ভাই। হ্যাঁ। আপনে ওটা দিলাইন হের কাছে। আর ওটা লইন। একটু তামলু হইলে না। না, না। এখন আপনারারে একটা গান হুনাইবা, আমরার বাঙ্গন মিয়া একটা গান হুনাইবা। তো, গিয়াসউদ্দিন বাবু, কেমন আছো? ওরে ভাই, আছি মোটামুটি ভালা, চলার বুঝ। না, না, আমি পারতাম না। বাঙ্গন মিয়া। শামসুদ্দিন ভাই। ভাবি, কেমন আছইন? আশা করি আমার মামি ভালা থাকবা। এখন স্টুডিও নাকি? না ভাই, এটা স্টুডিও না, এটা একটা ঘর। DJ song. Masuk ভাই, কিডস করো। কিতা? কিডস করো। কিডস। আমি তোমাকে কিছু দিতে চাই। তা চোখে দেখি না। দিতে চাই। বাইডো। ভিডিও। ভিডিও কিতা? আমার ক্লাসমেট বাবু এখন সেলফিশ অই গেছত। না রে ভাই, আমি এখনো সেলফিশ অইছি না রে। অই যিমু কয়দিন পরে। আমি আইয়ার তুমরার কিনারো। এ ক্যাটফিশ অই গেছে। No, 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 বাবু, মামা, বালা। আরে, আমি অখন তোরে এসএমএস করি, তুই আমারে হোয়াটসঅ্যাপে এসএমএস কর, তোর নম্বরটা মনে হয় আমার গেছে গিয়া, আমি মোবাইল চেঞ্জ করছিলাম। আল্লাহ, ঠুটে ফুত্তি বড় বাদ দিছে। নিউ নাটক আইছে। রমিজউদ্দিন। আচ্ছা, দিয়া মাইক্রোফোন। বাবু মামু, কল মি। এ আর রহমান। এ আর রহমান। পাগল মন, মন। ও ইয়ার, ও আতাউর, তুই আমারে কল করিস রে। আমি তোর মামু নায়, আমি তোর ভাই। আর কেউ কিতা কইছইন, কিছু দিন বাইঙ্গন মিয়া ভাই, পাগল মন রে, এই গানটা গাও। আচ্ছা, ঠিক আছে, তাইন নিশ্চয় গাইবা। এই ডক্টর কিতা বানাইমু তোরে। না রে ভাই, আমারে ফার্মেসি দিলে আমার ডক্টর লাগতো নায়। বিলাল আহমেদে DJ, DJ, DJ লেখরা খালি। DJ, DJ, DJ. তাহলে কন্টিনিউ করতে করিও। আমার সঙ্গে তা comments. Continue করিও, continue. Mister Rahman, call me মামু। আমার কি মনে কিছু না, ঠিক আছে। ঠিক আছে। মিস্টার রহমান। PN Fakhrul, commented video. क्या हुआ? कुछ नहीं हुआ भाई। বিলাল আহমেদে কইছইন, "wow, thank you bro." Volume কমাইয়া দিও, ঠিক আছে? ভলিউমটা একটু কমাইয়া দিলে। ইন্ডিয়ান ফ্রেন্ডস ক্লাবে কইছইন। ঠান্ডা মনে হয় খুব বেশি। ওই ভাই আছে মোটামুটি বেশি, কিন্তু ঘরর ভিতরে বুঝা যায় না, বারে খুব বেশি। কারণ আমরা হাওরের এক পারে আছি তো, এর লাগি। For your messenger, please, I need your now. I messenger ID. জুলিপিস। রমিজউদ্দিন, good night. Good night, Ramizuddin ভাই। গুড নাইট তো জলদি কইয়ার না ভাই, আরো কিছু কমেন্ট করো, বাদে গুড নাইট কইমু। নতুন নাটক আর নাই ভাই। অবশ্যই নতুন নাটক আইবো, মানে আমরা সামনের বুধবারে পাইবা আপনারা ঠাকুভাইর নাতিন part 2 already ready অই গেছে। আর আরো দুইটা নাটক আমরার আতো আছে অলরেডি, আগর কুন্তা নাই এবং বিনা দোষে ঠাকুভাই আসামি, এই দুইটা নাটক অলরেডি রেডি আছে, আপনারা পাইবা অতি শীঘ্রই। তবে প্রথমে পাইবা ঠাকুভাইর নাতিন। খানি কিতা বেগুনি? ভাই, ওই বেগুনু। গুল বেগুন। এখন দেখছি। কামাল হোসেনে কইছইন, এখন দেখছি আমার বাড়ির কাছে। ওই ভাই, কামাল হোসেন কে? বাড়ির কাছে। আচ্ছা, তে তো ভালা রে ভাই। তোমার বাড়ির কাছে অইলে তো ভালা। PN Fakhrul comedy video, Bappon ফিটনেস ফখরুল। বুঝলাম না। ও, বাপ্পন ফিটনেসর ফখরুল ভাই। ও, বাহ। আচ্ছা, যাই হোক ভাই, এখন চিনছি। ফখরুল ভাই, এআই তো করছে ওখানে রয়েছে। রমিজউদ্দিন বিজে। আগে কত সময় ডিজে লিখছইন, এখন বিজে লিখছইন। রমিজউদ্দিন, ওকে, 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 কেপি। আল্লাহ জানইন কিতা লেখছইন। আরো বুঝি গেল, টেকনিক্যাল তাজিম ভাইয়ে লেখছইন, কিতা লেখছইন, নাতিন? আছে ভাই, নাতিন, নাতিন, এগু বার করলে, বুঝছো না নি? ওই, এগু বার করলে সমস্যা আছে। আমিও দেখতে পাই না, আসলে একবার কি দুইবার হামাইতে ওটা করে টানি টানি নিয়ে যাই। আরবুর রহমান ভাই কইছইন, যারা কমেন্ট করছেন দয়া করে কিতা বানান ঠিক রাখুন। উত্তেজিত অবস্থায় দ্রুত কমেন্ট করতে গিয়ে বানান ভুল করবেন না। আমরা যারা কমেন্ট করছি, আমাদের পড়তে বেশ অসুবিধা হয়। এটা ঠিক কইছেন, তবে ত্রিপুরা অন্ধভক্ত। মানে, আরব ভাইরে আমি কিতাই ধন্যবাদ দিতাম, মানে, ল্যাম্প জ্বালাইয়া ধন্যবাদ। তোমাকে আমি প্লেয়ার তুলা দিয়া সম্বর্ধনা জানাচ্ছি। আরব ভাইকে আমাদের green Tripura comedy YouTube music start team মেম্বারের পক্ষ থেকে এই ফুলের তোড়া দিয়ে মানে শুভেচ্ছা জানানো হলো। এই কমেন্টে স্যার, মিউজিক বাদ দেও। তুমি সবাইকে, সবাইকে। ইতিমধ্যে আমরার কাছে চা বিস্কুট আই গেছে, আলহামদুলিল্লাহ। আমরা সাদরে যে গ্রহণ করলাম। আর আপনারা একটা গান গাও, তাহলে কও, আমরা ও, স্যার, আয়, আয়, আয়। ভাই, আপনারা সব শেয়ার করি আর কি। স্যার, আয়, আয়। চা, ওই দেখুন, ধুমা উড়ের, গরম চা। বাদে কইতা পারতা না, ফালাইয়া খাইছি, আপনারা রাখিয়া খাইছি। মনে ভাই পাগল মন, মন রে, খালি পাগল মন কইতাম নি। গাইলাও রে ভাই, একটা গান গাইলাও। মাইক্রোফোনটা বন্ধ রাখবা না, না। ওই। ওই আর আপনারা সবে কমেন্ট করউক্কা আর একটা গান হুনউক্কা, আর আমরা চা খাইলে, চা খাওয়ার পরে আপনারা কমেন্টর উত্তর দিয়ার অবশ্যই। আর আপনারা গান হুনউক্কা। আর ততক্ষণে খান খান। আছি তো, তাইলে আপনারা আছইন, 1 ঘন্টা 1.5 ঘন্টা আছি। আপনারা যত সময় আছেন, আমরা আছি। যত সময় আছেন, আমরা আছি। Song play now. I go, I go. গান গাও, গান গাও। আমি বাকে, আমার মনটা বাকে, আজও পারলাম না আমার মনকে চিনিতে। ও পাগল মন রে, মন কেন এত কথা বলে? পাগল মন, মন রে, মন কেন এত কথা বলে? ও পাগল মন, মন রে, মন কেন এত কথা বলে? আমি বাকে, আমার মনটা বাকে, আজও পারলাম না আমার মনকে চিনিতে। আমি বাকে, আমার মনটা বাকে, আজও পারলাম না আমার মনকে চিনিতে। পাগল মন রে, মন কেন এত কথা বলে? ও পাগল মন, মন রে, মন কেন এত কথা বলে? 80 তুলায় সের হলে 40-এর মন, মনে মনে মিল না হলে মিলবে না স্বজন। 80 তুলায় সের হইলে 40-এর মন, মনে মনে মিল না হলে মিলবে না স্বজন। পাগল মন রে, মন কেন এত কথা বলে? ও পাগল মন, মন রে, মন কেন এত কথা বলে? আমি বাকে, আমার মনটা বাকে, আজও পারলাম না আমার মনকে চিনিতে। আজ آجا میری باہوں میں، کر لے تھوڑا پیار، تیرا بنا دل نہیں لگدا او میرے یار، میرے یارے، کیوں مجھے اتنا تڑپائے، পাগল মন, মন রে, মন কেন এত কথা বলে, ও পাগল মন, মন রে, মন কেন এত কথা বলে। অসংখ্য ধন্যবাদ আমরার শামসুদ্দিন ভাইরে, তাইন খুব সুন্দর একটা গান গাইছইন আপনারার উদ্দেশ্যে। এখন আপনারা এখন কমেন্ট করইন, "ভাই গান গাও।" গান তো মাত্র শেষ অইলো ভাই, আমরার সফর আলী ভাইয়ে কইছইন। আব্দুল কাদির ভাইয়ে কইছইন, "কার বাড়িত?" ভাই, আমরার জয়নুল ভাইর বাড়িত। আমরার ওখানে যে বওয়াত আছলা, তাইনর বাড়িত, জয়নুল ভাইর বাড়িত, আইবা তাইন, তাইন এখন চার কাপ দেওয়াত আছইন। ও আইরা তাইন, ও দেখউক্কা। ও, আমরার জয়নুল ভাই, ও তানর বাড়িত। আল্লাহ তাআলা মায়া করছইন, আপনারা মানছইন। ওই। ও ভিটামিন এখন সামান্য আর পান খাইলে। বেশ করিয়া পান খাও। আব্দুল কাদির ভাইয়ে কইরা, "ভাই, বেশ কানো খাইতা?" ও না, বেশ আছে, আছে, খাইয়া। খাইয়া, আর তা মুখ জ্বালাইয়া ভাত খাইতে পারছি না। তারপরে মুজাফফর হোসেন ভাইয়ে কইছইন, "কার ঘরো থাকি লাইভ ভাই?" ভাই, আমরার জয়নুল ভাইর বাড়ি ঘরো থাকিয়া। দিলওয়ার হোসেন ভাইয়ে কইছইন, "Nice all team bro, thanks bro." তারপরে মিস্টার রহমানে কইছইন, "আমিনুল মামু, তুমার ফোন নাম্বারটা দিও।" দিবা নি বা? দিমু, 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 দিমু। আচ্ছা, তাইন দিবা, হ্যাঁ, তাইন দিবা। এরপরে মুজাফফর হোসেন ভাইয়ে কইছইন, "খুব ভালো ভিডিও অইছে ভাই, ধন্যবাদ ভাই।" এরপরে আহমেদ ফেব্রিকেশনস কইছইন বাবু। এরপরে সুমন খান, সুমন খানে কইছইন, "ভাই, আপনার লগে মিট করতে চাই, আপনার লোকেশন।" ভাই, আমরার বাড়ি অইলো গি ত্রিপুরা, উত্তর ত্রিপুরা রাজ্যর ধর্মনগর ডিস্ট্রিক্টর কদমতলা এরিয়া আমরার বাড়ি। কদমতলা বাজারো আইলেও আমরার লগে দেখা করতা পারবা। কদমতলা ব্লকর আন্ডারে আমরার সবর বাড়ি, সবর আলাদা আলাদা পঞ্চায়েত আর কি। এ আর রহমান ভাইয়ে কইছইন, "বাবু মামু, কিতা? কম খা।" ও, খাওয়া শেষ। খাওয়া শেষ তো? শেষ তো বাবা। হ্যাঁ। এরপরে জুনাইদ আহমেদে কইছইন, "কিতা কররায়?" ভাই, তো আমরা আপনারার লগে কথা কইয়ার আর কি। এরপরে কিতা? সজল দাসে কইছইন, "নাইস ভিডিও।" কইলাও, thank you. হ্যাঁ, সজল দাসে কইছইন, "nice video, thank you." আর কালিম, কালিম, কালিম। কালিম উদ্দিন। উত্তর ত্রিপুরা রাজ্যর এখন কোন জায়গাত? ত্রিপুরা তো। কোন জায়গা? জুনাইদ আহমেদ, সব ভালো নি তুমি তাইন? ওই ভাই, আমরা সব ভালো আছি। ঠান্ডা এখন বেশি নাই, ওই সুপারি খাইছি, গরম লাগছে। আমার তো এখনো আমি হিট, হিট। আরিফুর রহমান ভাই কইছইন, ভাই, ইগনোর করতাম কিতা, ওটা কোনো মাত অইলো নি, আপনি আমরার বড় ভাই। ওই তো। আরিফুর রহমান দেখি চাই। হ্যাঁ। জুনাইদ আহমেদ কইছইন, "thanks." গুটকা না পান। Thanks. এর আগে, এর উপরে। হ্যাঁ? বক্কা খাইছে, বক্কা পাইলে খুব বেশি বলে আমরা আমিনুলে খায়। না, না, আমি খুব বেশি খাই না, আমি কমউ খাই রে। এর লাগি ওটা রাগ দেখলে না নি, আগে আসলাম জেলা ওলা রইছি। আচ্ছা, আমরার ও সাইডে আপনারা দেখরা, আমরার সাইদুল বাপ, সাইদুল। হে তো আমরার পুরানা টিম মেম্বার, মানে এখন কয়েকদিন থাকি আইতো পারের না অসুবিধার কারণে। পান দেবা খাইতে বিলাইতাম, হোসাই এখন। কে পান খাইতা? ঠিক দিলাম। মুন্নার ভাইয়ে কইরা, "How are you?" Fine ভাই। সব ভালো। সাফার আলী কইছইন, "সাতটা খেয়ে দেবে।" কিতা? সাতটা খেয়ে দেবে। বিরাট ভক্ত। Thank you ভাই, কামরুদ্দিন। কালিম, কালিম, কালিমউদ্দিনে কইছইন। রেস্টুরেন্টর চেয়ারম্যান। ইতা কইও না, ইতা পারে না রে বা। চেয়ারম্যান তো, চেয়ারম্যান কিতা? ভাই চেয়ারম্যান। বুঝছি, তুমি ইংলিশ পারলা করি বাইরে ওলাখান গালাগালি করতায় নি। চাটা কে দিবে? কেউ দেওয়া লাগতো না। চা দিতরা আমরার ও ভাইয়ে, মেসেজ ডিলিট করিলা কেনে ভাই আপনে? সফর আলী ভাইয়ে। মানে 60 টাকা, 60 টাকা, এটা মানে অসুবিধা। ও, অসুবিধা নাই, এটা একটু, একটু বুঝি লিছি আমরা। ও, আমরা বুঝছি। সবার পরিচয় যাও। বাঙালি আছে পুরো। ও ভাই, আমরার পরিচয় তো আমরা নাটকর মাঝে পাইলিবা, তুকাইয়া দেখিও। হ্যাঁ। পরিচয় কিতা দিতাম ভাই, আমরা তো ক্ষুদ্র ক্ষুদ্র মানুষ এক একজন আর কি। আমার নাম মাসুকুদ্দিন, তানর নাম কামিল হোসেন, তানর নাম জয়নুল হোসেন, তানর নাম আমিনুল ইসলাম। জয়নুল ভাই, জয়নুল ভাই কিছু কইতা নি? আচ্ছা, 1 মিনিট কইয়ার। তানর নাম অইলো কি শামসুদ্দিন, তানর নাম শাহিদুল ইসলাম। কোন কলিম? না, না, আমরা কলিম। ও। মঞ্জুর। হ্যালো। আচ্ছা, আচ্ছা, ও আরেকজনে কইছইন, "I am from Bangalore, my house is Suraibari, all video is good." Thank you, bro. আমার তো চিনস না নি, আমার তো আতো কইছি। মঞ্জুর ভাই কইছইন, "হ্যালো।" কইছইন, "হ্যালো।" মঞ্জুর ভাই কইছইন, "হ্যালো, হাই ভাই।" আর নাজিমুদ্দিনে কইছইন নি জয়নুল ভাই? কালিমুদ্দিন কইছইন, নাটক তো বানানির নাম না, না। তাকাও না কিতা। কাটি দিছো ভাই আবার। দারুণ ভিডিও ভাই। Thank you. বুঝার আগে কাটি দিছেন। কমেন্ট কাটি দিছেন। দিলওয়ার হোসেন, দারুণ ভিডিও ভাই। Thank you, thank you. ভাই, আপনারারে অসংখ্য ধন্যবাদ। আপনারা যারা লাইভো আছইন, খাস করি আমরার ভিডিওটা লাইক দিবা আর শেয়ার করউক্কা, আপনারা শেয়ার করউক্কা। আপনারা যত সময় আছইন, আমরাও আছি লাইভো। সুলতান ভাই, সুলতান আহমেদ, সুলতান আরি, আমরার দোকানদার সুলতান। হ্যাঁ। হাই, হ্যালো ভাই, হ্যালো। আর শেয়ার করো তুমি। দোকানো বইয়া বইয়া ভিডিও দেখো। এভরিওয়ান। সালাম করছইন আজিম হোসেন। খুব সুন্দর লাগে। আজিম হোসেন ভাই সালাম করছইন, ওয়ালাইকুম আসসালাম। এরপরে কালিমুদ্দিনে কইছইন, "আমি দেখা করতে চাই।" অবশ্যই ভাই, দেখা করবা, অসুবিধা নাই। এরপর জুবের আহমেদে কইছইন, মাশাআল্লাহ, খুব সুন্দর গান হইছে। হয়। Thank you, তানে thank you কইতা। গানটা সুন্দর হইছে, জুবের আহমেদে কইছইন। Thank you, Zubair আহমেদ। ও, আপনারা লগে থাকউক্কা, আরো গান হুনবা। খুব সুন্দর লাগে। Thank you ভাই, thank you. Fakhar আহমেদ ভাই, thank you. নাজিমুদ্দিনে ফোন কিতা লেখছইন? এরপরে মিসবা লস্কর ভাইয়ে কইছইন, "বালা নি ভাই?" বালা, ই ভাই তো বাড়ি আসাম। এরপরে কলিমুদ্দিন ভাইয়ে কইছইন, "গান কও।" অবশ্যই হুনবা ভাই, একটু কমেন্ট তো পড়তে দেইন। মঞ্জুর হক। শামসুদ্দিন ওলা শামসামু কই দে। মামু বেড়া তো আমি। মুন্না। এরপরে আহমেদ ফেভারিটস। এরপরে তাজিদা ইয়াসমিনে কইছইন, "high, hello." Alam লস্কর কিতা মেসেজ দিয়া ডিলিট করিছইন। আচ্ছা, এর আগে উপরের মেসেজটা পড়েন না। কোনটা? ওই যে আহমেদ, তাইন কইছইন, আহমেদ ভাই কইছইন, আমি 40 দিন থাকি রেজাউল। ও, রেজাউল। আচ্ছা, রেজাউল ভাই, হাই। আর কমেন্ট কও আর কিতা কইতা? আমিনুল ভাই, তুমি একটা কও, কইছে। জয়নুলে কইছে। আমরার জয়নুল, ছোট জয়নুল। আচ্ছা, আচ্ছা। এ আর রহমানে কইছইন, "শাম ভাই, ইসলামিক কিচ্ছু বলো।" ইসলামিক কিচ্ছু কইতা শাম ভাই? অবশ্যই, অবশ্যই। ইসলামিক কিচ্ছু কইতা, ঠিক আছে। আমারও আবদার, একটা গজল বা একটা নাত, সুন্দর করি একটা নাত বা শের কও, সুন্দর করি। হ্যালো। এই যে একটা মিনিট, আমি গান গাইবা। আজমল লস্করে কইছইন, "গান গাও।" ত্রিপুরা চ্যানেল থেকে কইছইন, "কেমন আছেন সবাই?" আমরা সবাই ভালা আছি। হয়। আচ্ছা, এ আর রহমান, শামুদ্দিন ভাই, একটা গান কও, খালি গান, খালি গান। গান না ভাই, ইসলামিক একটা গজল কইবা আমরা সামনে। আচ্ছা, শাহিদ চৌধুরী কইছইন, "I am Silchar, please play now song, my house 40 drone, please song play now song." অবশ্যই অইবো ভাই, গান অইবো, অবশ্যই অইবো। আজমল লস্করে কইছইন, "গান গাও", অবশ্যই গাইবা ভাই। "গান শোনাও শামস মামু", অবশ্যই গাইবা। তানর এখন মানে ইয়ে অই গেছে, ফোন আসলো, ফোন শেষ অই গেছে। বাবুর ক্লাসমেট। আমি গান গাওয়া জানি, কিন্তু লাইভো আইয়া গান গাইতে পারতাম না। মোটামুটি গাই, কিন্তু আমি গান বেশি পছন্দ করি না, গজল পছন্দ করি। তো আমারে গান গাওয়ার কথা কইও না কেউ। কইছইন তো, খাট্টা মিঠা ত্রিপুরা চ্যানেল ভাই কইছইন, আরো কামিল ভাই, একটা গজল বলো। আরবুর রহমান ভাই কইছইন, "অনেক সুন্দর গান হয়েছে, খুব ভালো।" খুব ভালো লাগলো। সবাইকে আরো আমার অনুরোধ রাখার জন্য অনেক অনেক ধন্যবাদ। অবশ্যই ভাই, আপনারে অসংখ্য ধন্যবাদ। আমরা কামিল হোসেন ভাই একটা গজল কইলিবা, আমরা সংক্ষিপ্তভাবে, হয়। না, না, এখন না, এখন না, এখন না। গজল বলো, তারপরে কিতা কমেন্ট কোন গজল? আমি কিতা আচ্ছা, ঠিক আছে, আমরা শামস ভাই এখন গজল বা গান আপনার উদ্দেশ্যে একটা কইবা। মাসুক ভাই কেমন আছেন? শামস ভাই একটা গজল। ডিএইচ চ্যানেল ভাই, ভালা আছি। গজল কইতা নি? এটা গজল কও। আজিম হোসেন ভাই কইছইন, "প্লিজ ভাই, আপনারা কিতা আপনার" আজমল লস্করে কইছইন, "গজল গাও ভাই, গজল গাও।" আজমল ভাই। আজমল লস্কর ভাই। "প্লিজ ভাই, আপনি একটা গজল একটা কিতা শোনাও আমাদেরকে, প্লিজ, প্লিজ।" ঠিক আছে, আমরা শামসুদ্দিনে একটা গজল গাইবা আপনারার উদ্দেশ্যে এখন। আপনারা গজলটা হুনইন। খাওয়া দাওয়া কিতা? হগা নাকি ভাই? খাওয়া দাওয়া অবশ্যই অইবো ভাই, অনো খাইলাম, কতটা খাইয়ার, আরো খাইমু। এখন আপনারা গজল হুনইন। খালিল বা, আমারে কও, আমি কিতা গাইতাম, আচ্ছা। ত্রিভুবনের প্রিয় মুহাম্মদ এলেন রে দুনিয়ায়, রে সাগর আকাশ বাতাস দেখবে যদি আয়, রে সাগর আকাশ বাতাস দেখবে যদি আয়। আজকে যত পাপী ও তাপী, সব গুনাহের পেল রে মাপি। আজকে যত পাপী ও তাপী, সব গুনাহের পেল রে মাপি। দুনিয়া হতে বেইনসাফি, জুলুম নিল বিদায়, রে সাগর আকাশ বাতাস দেখবে যদি আয়, রে সাগর আকাশ বাতাস দেখিবি যদি আয়। আয় রে সাগর আকাশ বাতাস দেখবি যদি আয়। ধুলির ধরা বেহেস্তে আজ জয় করিল, দিল রে লাজ। আজকে খুশির ঢল নেমেছে ধূসর সাহারায়, রে সাগর আকাশ বাতাস দেখবে যদি আয়, রে সাগর আকাশ বাতাস দেখবে যদি আয়। ত্রিভুবনের প্রিয় মুহাম্মদ, ত্রিভুবনের প্রিয় মুহাম্মদ এলেন রে দুনিয়ায়, রে সাগর আকাশ বাতাস দেখবে যদি আয়, রে সাগর আকাশ বাতাস দেখবে যদি আয়। অসংখ্য ধন্যবাদ শামসুদ্দিনরে, আর আপনারারও অসংখ্য ধন্যবাদ। আপনারার উদ্দেশ্যে মানে গজলটা তাইন গাইলা, আমারও খুব ফেভারিট একটা গজল আর কি, আমি শুনি, আমার কম্পিউটারও আছে। তো যাই হোক, আপনারারে অসংখ্য ধন্যবাদ। জাকির হোসেন ভাই কইছইন সুন্দর, জুয়েল জেপি কইছইন নাইস গজল ভাই, অসংখ্য ধন্যবাদ আপনারারে। রাজেল হোসেন ভাইয়ে কইছইন খুব সুন্দর গজল, অসংখ্য ধন্যবাদ। আব্দুল কাদির ভাইয়ে very nice bro, thank you bro. এরপরে সালমান আহমেদ ভাইয়ে কইছইন ভাই আপনারা সব ভালা আছইন নি? জি ভাই, আলহামদুলিল্লাহ, আপনারার রহমতে ভালা। কলিমুদ্দিন ভাইয়ে কইছইন কিতা? অসংখ্য ধন্যবাদ। কিতা? বাতাসি নি? বাতাসি লেখিলছইন। আচ্ছা, যেটা হোক ভাই, আপনারারে অসংখ্য ধন্যবাদ। মুন্না আরে কইছইন, মাসুক ভাই, তুমি একটা গান কও। ভাই, অ্যাকচুয়ালি আমি তো গান পারি না। এরপরে দিলওয়ার হোসেন ভাই কইছইন, সুন্দর একটা গজল কও। আমি অ্যাকচুয়ালি গানও পারি না, গজলও পারি না, কিচ্ছু পারি না। আচ্ছা, এরপরেও চেষ্টা করমু আপনারার উদ্দেশ্যে এক দুই লাইন কওয়ার আর কি চেষ্টা করমু, অসুবিধা নাই। আচ্ছা, এ আর রহমান ভাই কইছইন, ওয়াও, আল্লাহ পাক নেক হায়াত দেন, কারণ দান করেন আপনাদেরকে। অসংখ্য ধন্যবাদ ভাই। আমার তরফ থাকি অসংখ্য ধন্যবাদ ও ভাইরে। আমার তরফ থাকি অসংখ্য, অসংখ্য, অগণিত। আচ্ছা, ধন্যবাদ। সফর আলী, ফোন করলাম। সফর আলী ভাইয়ে কইছইন, "Good to hear you, tell to everyone, brother." আচ্ছা, অসংখ্য ধন্যবাদ ভাই। দেবজিৎ সিং আশু অফিসিয়াল ভাইয়ে কইছইন, "এম মাস্ত, thank you bro." Thank you, thank you, thank you. Munna আরে কইছইন, "ওকে।" কলিমুদ্দিনে কইছইন, "অয়, অয়, চেষ্টা করো।" তুমি পারবা। পারবা, হাসানি। চেষ্টা করো, আচ্ছা, অবশ্যই। চেষ্টা করো, আমি হইয়া। চেষ্টা করিলতাম নি। হ্যাঁ, করি। কিতা গান গাইতাম আমি? কিতা গজল না গান গাইতে? কি জানো? কিতার কথা কইলো? না বা, ইতা পারি না। না, না, অতীতের কথা বলুন। আচ্ছা, একটা গান আমি মাত্র দুই লাইন চেষ্টা করি আমি। বিয়ার গান। ঠিক আছে? ভাই, না। গানও গাইতো না। বিয়ার গান, আচ্ছা, অবশ্যই গাইবা, আমরার বাঙ্গন মিয়ায়। আমি একটা গানর, হয়, হয়। না, এই গানর আসর না, লাইভর আসর। 1 মিনিট। না, না, জয়নুল ভাইয়ে কইতরা গান কও, জয়নুল ভাইয়ে গান পাইতা না। মাসুক ভাই বালা নি, ওই ভাই বালা, দিলওয়ার হোসেন ভাইয়ে কইছইন। জাকির আহমেদে কইছইন, খুব সুন্দর গজল অইছে। আমিন। কইছইন, বালা আছো নি, আমি বালা আছি, দেবো। আজিম হোসেন, আজিম হোসেন, ওটা পড়ো না, এটা তো তুমি বেশ করে রইছো। আগে, আচ্ছা, গান জলদি ভাই, অবশ্যই গান কইমু ভাই। এর আগে মাসুক ভাই অনেক বালা গান কও, আচ্ছা নি? আচ্ছা, একটা গান আমি গাই না নি? একদম দুই লাইনর। ঠিক আছে? বন্ধুরে তোর পিরিতে লাশ অইয়া বাসিলাম নদীতে। ওই আমি মান কুলমান সব হারাইলাম, ওই আমি মান কুলমান সব হারাইলাম, ও তবু আইলা না মোর বাড়িতে, লাশ অইয়া বাসিলাম নদীতে। বন্ধুরে তোর পিরিতে লাশ অইয়া বাসিলাম নদীতে। নদী এখন জলে ভরা, নানান নৌকা ভাসে। সোনা বন্ধু নাই রে তুমি আষাঢ় শ্রাবণ মাসে। নদী এখন জলে ভরা, নানান নৌকা ভাসে। সোনা বন্ধু নাই রে তুমি আষাঢ় শ্রাবণ মাসে। আমার দুই চোখেতে বৃষ্টি ঝরে, ওই আমার দুই চোখেতে বৃষ্টি ঝরে, ও বন্ধু পার ভাঙে এই বুকেতে, লাশ অইয়া বাসিলাম নদীতে। বন্ধুরে তোর পিরিতে লাশ অইয়া বাসিলাম নদীতে। ধন্যবাদ ভাই, আমি অ্যাকচুয়ালি কিন্তু গান উন পারি না, এটাও মানে আপনারার রিকোয়েস্টে আমি চেষ্টা করছি আর কি। আপনারা অনেক কমেন্ট কররা, অসংখ্য ধন্যবাদ। মিস্টার জসিম, জাকির হোসেন, মুন্না আর দিলওয়ার হোসেন, জসিমউদ্দিন, আরবুর রহমান ভাইয়ে কইছইন, জিটিটি টিমকে ধন্যবাদ এত সুন্দর করে নবীজির শানে একটা গজল গাওয়ার জন্য। অসংখ্য ধন্যবাদ ভাই আপনারেও। শিলচর North, Kolkata, singular, my original house is Kadamtala by 40 জন। Your Islamic ghazal so beautiful, all them, thanks so you much. Bye bye, thank you bye. অতটা ইংলিশে লেখছো। শাহিদ চৌধুরী। সুপার। ইব্রাহিম রহমানে সুপার লেখছইন। আরব ভাই, খুব লাইভ ধরা নানি। অত কমেন্ট সব তো আর আমরা সিরিয়ালে পড়িয়া যাইতে মানে সম্ভব না। এরপরে চেষ্টা করি আর সবরে রেসপন্স দেওয়ার। মানে তুমি কমেন্ট করো, সমস্যা নাই। শরীফ আহমেদে কইছইন super, thank you ভাই। কতজন দেখা? ওই তো, ওই তো, 37। না। আমার কমেন্ট করে দেখছি ও ভাই, চুপকে দেখিলাম। না, দিলওয়ার হোসেন, দারুণ গজল ভাই, আলহামদুলিল্লাহ। কলিমুদ্দিন super, thank you. Kalimuddin, Kalimuddin কইছইন, আমি শিওর হইতো। Bro and my friend. আর নাই নি। আজিম হোসেনে কইছইন, ওকে, বাট আমার একটা কথা আছে ভাই। কিতা ভাই, কমেন্টো কও, কিতা কথা আছে? জুনাইদ আহমেদে কইছইন লাইক, ঠিক, লাইক তো করতায়। মামুন আরে কইছইন, কামিল ভাই, তুমি একটা গান গাও। ভাই, আমি গান উন পারি না, আমি গান উন পারি না, আমারে গান গাওয়ার কথা কেউ কইও না, আমি গান গাইতে পারি না। যদিও পারি, ইতা মানে হুনার যোগ্য অইতো না, আর আমি গান উন বেশি পছন্দ করি না। গজল পছন্দ করি, তো গজল গাইয়ার না আরি। Like channel video, Bangla video, বাইঙ্গন ভাইর গলা ফাটাফাটি। বাইঙ্গন ভাই কিছু কউক। নাই রে, ফাটা নাই। আল্লাহর দোয়াই আমার কোনো ফাটা উঠা নাই, পরিষ্কার। খানা এগো আছে। বাইঙ্গন ভাইর গলা ফাটা নাই, তাইন কইরা বালা আছে। মাসুক ভাই গান গাও, জসিমউদ্দিনে কইছইন, ভাই গান পারি না রে বা, আল্লাহর ওয়াস্তে মাফ করো, তাও চেষ্টা করছি। শরীফ আলীয়ে কইছে। আচ্ছা, ও সাফার আলী ভাই কিতা কইছইন, মাসুক ভাই? Sing many beautiful songs, মানে খুব সুন্দর অইছে গানটা, মনে হইতে পারে। কে কইছইন? সাফার ভাই না হয়। ও, many beautiful song. আমারে কইছইন, অসংখ্য ধন্যবাদ ভাই। ভাই, একসাথে সবাই নাচ করো, প্লিজ। ভাই, ইনো নাচর আসর না, ইতা কই আমরারে শরম দিও না, আমরা নাচ না নাচি এমনেও করি না। আমরা তো কুনুখানো নাচানাচি করি না, ইনো নাচর কথা কই আমরারে শরম দিও না। আনোয়ার ভাই কানো আজকে? আনোয়ার ভাই ইনো লাইভো আইছইন না? আছইন তাইন তান বাড়িত। দেবজিৎ সিং আসুস অফিসিয়াল, বাইঙ্গন ভাইরে খুব সুন্দর লাগে, ফাটাফাটি, ফ্যান্টাস্টিক লাগে। আচ্ছা, আরেকটা কমেন্ট পড়ো। ওই আজিম হোসেন ভাই কইছইন, আমাদের পানিসাগর রৌয়া গ্রামে 18 তারিখ ওয়াজ আছে, আপনাদের সবাই ইনভাইট রইল, প্লিজ আসবেন, প্লিজ ভাই, প্লিজ, প্লিজ আমাদের। আমার মামুন ভাই একটা কইছে। আচ্ছা, অবশ্যই ভাই, আপনার দাওয়াত আমরা গ্রহণ করলাম, অবশ্যই চেষ্টা করমু আমরা আওয়ার। হয়, হয়। রুবেল আহমেদে কইছইন নাইস, মুন্না আরে কইছইন কামিল ভাই তুমি একটা গান কও। আমি কই, মুন্না ভাই, আমি গান জানি না, বুঝছো নি বেশি, এর লাগি আমি গান গাইতাম নায়। গজলর রিকোয়েস্ট করলে একলা একবার হুনাইলিমু তোমারে, বুঝছো নি ভাই, ইলা পারতাম নায়। আচ্ছা। লাইভও গাইতে। ওই যে আরোজনে কমেন্ট করছইন যে বিএস প্রোগ্রাম, আমরার বছর ভাই। গ্রিন ত্রিপুরার মেম্বার সকল ভাইরে আমার সালাম। বালা আছইন? বালা আছইন নি? ওয়ালাইকুম আসসালাম, আমরা বালা আছি, সব বালা আছি। বাপ্পন fitness YouTube channelor সদর টিম মেম্বার। ও, চিনছি, চিনছি। তারপরে সফর আলী ভাইয়ে কইছইন কিতা, কামিল brother Singh a song. কইছইন গান গাওয়ার লাগি। কাবিল বলতে আমার কামিল আমার। না, না। কাবিল ব্রাদার। না, না। জসিমউদ্দিনে কইছইন কিতা, লামাগাঁও ভাই, গান গাও। লামারগাঁওর কোন ভাই? ও, আমরার ও ভাই লামারগাঁও। গান গাইতে, আমি গান পারি না রে বা, আমারে, আমি গান পারি না রে বা। বুঝছো? গান আমি ইতা বেশি গাইতাম পারি না। অবশ্য হিকমু, আগে দি গাইমু। বাবু ভাই রে। আমরার দোকানদার সুলতান আহমেদে কমেন্ট করছইন, এরপরে মুন্না আর ভাইয়ে কইছইন ওকে। কথা কইতা, আমি রেজাউল, ও বাবু ভাই কে মাতো চাই। আচ্ছা, 1 মিনিট, এর উপরে কমেন্ট রইছে। আরবুর রহমান ভাইয়ে কইছইন, "Guys, I am leaving right now, best of luck." O my, কিতা? মাইটলি। মাইটলি, Allah bless all of you. Thank you, brother. এরপরে জুয়েল কইছইন, "কাবিল ভাই, তোমার গজল গাও।" ও, তুমি গজল গাওয়ার লাগি রিকোয়েস্ট করছইন জুয়েল ভাইয়ে, জুয়েল জেপিয়ে। কই ভাই, আমার নাম কাবিল নায়, আমার নাম কামিল, বুঝছো নি? তুমি চেষ্টা করো। গান গাও। দিলওয়ার হোসেনে কইছইন, "মাসুক ভাই, একটা গান গাও।" গান চাই, অবশ্যই গান আমরা। Internet slow. আচ্ছা, শরীফ আহমেদ ভাই কইছইন, "ভাই, আমি 5 জানুয়ারি বাড়িত আইয়ার, দেখা করমু, আমার বাড়ি কদমতলা।" অবশ্যই ভাই, দেখা করবা, সমস্যা নাই, আমরা আছি আপনারার সেবায় নিয়োজিত। এরপরে কলিমুদ্দিনে কইছইন, "বাজনা কে বাজায়, তানরে দেখতাম।" ও না, তানরে দেখানি সম্ভব অইতো নায়। কই? অফ নি? ওটা সাইলেন্ট করার লাগি আগে কইছিলাম না। ঠিক আছে নি? তো শেষ হওয়ার কথা না। ঠিক আছে। আচ্ছা, আব্বাস, হ্যালো ভাই, বন্ধুরা, শুভ নাজিম, তিনি বলছেন, হ্যালো, অবশ্যই ভালো আছি, আল্লাহ দোয়া করবা, তুমি ভালো থাকবা। হটস্পট। নাজিম হোসেন ভাই, আমার একটা কমেন্ট আছে, করে প্লিজ ওটা দেখো, প্লিজ। ও আচ্ছা, আমি জানি না তোমার নাম, সরি, কামিল ভাই, সরি কইছইন তাইন। ওকে, ওকে, ওকে। জানো, এটা কোনো অসুবিধা নাই, এটা মিস্টেক। হ্যাঁ। আজমল হোসেন ভাই কইছইন, আমার একটা কমেন্ট রইছে, আপনারা প্লিজ ওইটা দেখেন, প্লিজ, প্লিজ। দেখো চাই, আজিম হোসেন ভাইর কমেন্টটা পুরানা লিস্টে দেখলাম। এরপরে আজিম হোসেন ভাই কইছইন, "দেখো প্লিজ ভাই।" দেখো, আজিম ভাই দেখো চাই উপরে দি। এটা তো কিতা আমি বুঝছি না। তো ওইটা না, কিন্তু যাই হোক। আচ্ছা, সাফার আলী ভাই কইছইন, "কামিল brother, please give me a ghazal." চেষ্টা করিয়ার গজল গাওয়ার। ভাই অকলরে কইয়ার কমেন্ট আস্তে ধীরেও করো, মানে ভুল করিও না, কারণ আমরা পড়া বড় কষ্ট অই যায়। সঠিক বানানটাইন ঠিক করি আপনারা কমেন্টটাইন করবা, যাতে আমরা বুঝতাম পারি। এর লাগি আমরা লেট অই যায় কমেন্টর রিপ্লাই দিতে। ওটা নি? পছন্দ নাই তো। আচ্ছা, একটা গাজির গান হবে দাদা। হ্যাঁ, হবে দাদা, একটু পরে হইব, টেকা কলিমুদ্দিনে কইছইন, হয়। নাজিমুদ্দিনে কইছইন, "আপনারা সবাই কেমন আছেন?" বালা আমরা। সফর আহমদ ভাইয়ে কইছইন, "ভাতিজা সাইদুলে মাতে না দেখি।" সাইদুল বহুত চিন্তার মাঝে আছে। কেগু কে? আচ্ছা, এটা ভাতিজা কে এখন? ভাতিজা তো শরীফ আহমেদ। কে কইছইন তাইন? আসসালামু আলাইকুম শরীফ আহমেদ ভাই। না, ভাতিজা, আচ্ছা, চাচা কইছইন, ভাতিজা কইছইন। ভাতিজা কইছইন। মাতিয়ার না, বাজু মোবাইল দেখিয়ার তোমার অতা, তাহলে গিয়া তোর মাততে পারি না, আর খারাপ পাইও না, কেগু কইলি, এটা তো চাচা ভাতিজা চলে কারবার না। জহুরুদ্দিন ভাই কইছইন, আমার শামসুদ্দিন ভাইরে কই আছে একটা অনুরোধ, গানের অনুরোধ। আচ্ছা, এরপরে জসিমউদ্দিনে কইছইন, গাড়ি চালানি জানো নি, লামাগাঁও। অবশ্যই জানইন না। তাহলে আমি গাড়ি চালানি জানি, জানি। সব জাত গাড়ি মোটামুটি কিছু কিছু জানি। টিপু লাগলে ফোন করিও তো। ফোন করিও, গাড়ি উড়ি ভাই। আচ্ছা, বিএস প্রোগ্রাম ভাই কইছলা হেরেদি, কইছলা, "মাসুক ভাই, তুমি এগু গান কও প্লিজ।" আমি আগে কইলিছি ভাই, আর পারি না তো। শাহিদুল ভাই কইছইন, "Please, your song is beautiful, please play now song." Thank you brother, কিন্তু দুঃখিত, এখন তো গান নাই আর স্টক। ভাই, আমি একটা কথা কই, এই কমেন্ট আমরা চোখে পাইছি না, অনেক উপরে গিয়াও, তবে আবার রিটার্ন তুমি করলে মনে হয় আমরার অসুবিধা হইতো, তুমি আবার রিটার্ন কমেন্টটা করিলাও। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম, সালমান আহমেদ। কলিমুদ্দিন, টুপি গু কার মারছো বাতাসি? এগু তো বাতাসি। তো তোমার গু। এগু হাত ধরে টুপি বিয়ে। শাহিদুল, তুমি একটা গান গাও। শাহিদুলে গান এগু পারে তো এগুর হে। আমি খালি এগু পারি। এ গান লিখছে তিন, না, মানে, না। তিন শিক্ষকে তারা শিখাইছইন। শামসুদ্দিন ভাই, তুমি একটা গান গাও। ভাই নি, আমি তোর ভাই নি। আস্তা বলে জোয়ান দাগলা মামু আমি তোর বেটা। আচ্ছা। আর আমি আবারও কইয়ার আজিম হোসেন ভাইরে, তোমার কমেন্টটা আবার রিটার্ন করিলাও, তাইলে আমরা পাইতে সুবিধা হইব, কারণ ইনো বিরাট আকারে কমেন্ট, আর অনেক কমেন্ট আমরা তুকাইয়া পাইছি না, মানে দুইজন মানষে আজরা লাগাইয়া তুকাইছইন, তোমার কমেন্ট পাইছি না। তাহলে তুমি রিটার্ন করলে আমরারও সুবিধা হইব, তোমারও সুবিধা হইব। তো দয়া করে একটু কষ্ট করে আবার কমেন্ট করিলাও। আচ্ছা, আনতা নিবা নাকি দেখো। না, আবার চা আনতা কইরা আমি না করছি। আজিম হোসেন ওকে করি, আর ঠিক আছে ভাই, কষ্ট করি আবার কইলা কমেন্ট, আমরা সুবিধা হইব। আচ্ছা। রাত্রে যাইবে। বিলুয়ার হোসেন কইছেন রাত্রে যাইবে। রাত্রে যাইবে, রাত্রে যাইবে। ভাই, আপনারা সব ভালা আছইন নি? আলহামদুলিল্লাহ, সব ভালা আছইন। নাটক গানের বাজনা তুলা দিও। ওকে, ওকে, নাটক আমরা গানের বাজনা দেই, তবে মানে বেশি সাউন্ড দেই না, কম দেই, তবে এটা আমরা, মানে, আপনারা আমরারে কইতা, ঠিক আছে, আমরা দেওয়ার চেষ্টা করবো। হেলাল আহমেদ নিউজ টিভি, ভাই, তোমার টুপি আলার নাম কিতা? ভাই, তোমার টুপি আলার নাম হলো না, আমিও টুপি আলা আসলাম, আমার নাম শামসুদ্দিন। আচ্ছা। আপনারা নাটকের কিতাব প্রথমে। হ্যালো মাসুক, হাই, হ্যালো, তোমার রবু। হ্যাঁ। ও, হ্যালো মাসুক কইছইন। কে কইছইন? আরে ভাইর নাম খালেদ। ও, খালেদ ভাই। হাই ভাই। গুলজার আহমেদ বড়বইয়া ভাই কইছইন, কেমন ঠান্ডা লাগের? আমি হাইলাকান্দির। ভাই, ঠান্ডা আছে, কিন্তু এখন লাগের না। আপনারার সামনে বইয়া দেখরা তো ঠান্ডা লাগের না। আপনারার লগে মাতিয়ার এর লাগি। আচ্ছা, আপনারা নাটকর প্রথম কবে করেন? প্রথম কিতা? প্রথমে না, না, প্রমোতে। কিতা? প্রমোতে কবে করতেন? ও, আমরা প্রথম করছি ভাই, আমরা জানুয়ারি, সরি, এই 2019-র মে মাসর 5 তারিখ আমরা ফার্স্ট নাটক আপলোড। প্রমোট নি? প্রমোট তো আমরা তো অ্যাকচুয়ালি করাইলাম নি করে দিয়া। আর যদি করাইয়া থাকি তে মনে করেন একটা ভিডিও বানাইয়া আনছি জাস্ট খালি বিলাদ আহমেদ মুরাদ ভাইর কাছ থেকে, বাস অতটুকু পর্যন্ত। Please everyone look this camera. O camera ভাই চাইতে হইলে ভাই আমরা কমেন্টও দেখা লাগে আপনারার, এর লাগিয়া। ঠিক আছে, চাইয়ার, চাইয়ার, আমরা চাইয়ার, আর আমরা লইতে পারবো। হ্যাঁ, আরো বেশি বেশি নাটক বানাও। অবশ্যই ভাই, শরীফ আহমেদ ভাই কইছেন। হ্যাঁ। বাইঙ্গন মিয়া ভাই, পাগল মন মন রে, দয়া করে এই গানটা গাও। একবার হয়ে গেছে তো। গাইলিছি রে ভাই একবার, আরো কিছু তাহলে কও। হ্যাঁ, গুলজার আহমেদ বড়বইয়া ভাই কইছেন, আপনারা সব ভালা আছেন নি? ভালা ভাই। হ্যাঁ, শরীফ আহমেদ ভাই, আমরা অপেক্ষায় আছি। ভাই, অসংখ্য ধন্যবাদ, অপেক্ষায় থাকবা, আমরা সামনের বুধবারে পাইবা ঠাকুভাইর নাতিন সেকেন্ড পার্ট নাটকটা আপনারা পাইবা সামনের বুধবারে। হ্যাঁ। শাহিদুল, তোমার 40 জনের ভাতিজা। আমার শাহিদুল চাচারে কও, আমি 40 জনের ভাতিজা। অবশ্যই তাইন হুনরা, তাইন ফোনো ব্যস্ত আছইন। শাহিদুল। আমার নিউজ টিভি, আমাকে নিবেন নাকি ভাইজান? কই যাইতা রে ভাই? আচ্ছা, ঠিক আছে, যেন যাও, আমরা কইও নিমু। হয়। সালমান আহমদ মাসুক ভাই, আপনারা ভালা নি আছইন নি? আলহামদুলিল্লাহ, সবাই ভালা। জি, ভালা। কলিমুদ্দিন, একটা বিয়ার গান কও, বিয়ার গান, বিয়ার গান। ইনশাল্লাহ, ইখান তো আমার আছে না নি প্ল্যান রে বন্ধু। আচ্ছা, আচ্ছা, গুলজার আহমেদ বড়বইয়া ভাই কইছেন, ভাই, দোয়া করিও আমার লাগি। অবশ্যই ভাই, আপনিও দোয়া করবা আমরার লাগি। নাজিমুদ্দিনে কইছেন, কামিল ভাই, আমার বাড়ি জেরজেরি, আমি তোমারে চিনি, তুমি কেমন আছো? আমি বেঙ্গালুরু থাকি। ওই ভাই, আমি ভালা আছি। আর তুমি তেন কেমন আছো? কমেন্টো জানাও। অমিত দাসে কইছইন হাই, হ্যালো ভাই। এরপরে এসডিকে মিডিয়া ত্রিপুরা কইছইন সবাই কেমন আছেন? বালা। হ্যাঁ, অবশ্যই বালা। হ্যাঁ, আজিম হোসেনে কইছইন আমি বলছি, আমি আপনাদের বলছি, আমি আপনাদের ছোট ভাই, প্লিজ আমার কথাটা আপনারা রাখতে হবে, কারণ আমি আপনাদের অনেক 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 বড় ফ্রেন্ড। ওই জন্য দাবি করি, কই আর প্লিজ আসবেন ওয়াজও। আচ্ছা, ঠিক আছে, ওয়াজও অবশ্যই আইমু। আর ডেটটা কবে কইছিলা, ডেটটা আবার জানাই, আমরা ওয়াজও আইমু। আর গজল বলার জন্য প্লিজ। আচ্ছা, ঠিক আছে, গজলও করার চেষ্টা করমু। যেন আল্লাহ হায়াতে তৈয়বা দান করইন। আচ্ছা, খালেদে কইছইন, "হ্যালো মাসুক ভাই, good night." Good night ভাই। বুঝলাম না। I am go for photoshoot, bye bye. ও। জুয়েল ভাইয়ে কইছইন। আচ্ছা, ঠিক আছে ভাই, কিতা করবা? শরীফুদ্দিন ভাইয়ে কইছইন, নাটক বানাইছি, কিতা? নাটক, বেগুন, কিতা? বেগুন। ভ্যাকেন্সি খালি আছে নি? ও। ভ্যাকেন্সি তো ভাই অ্যাকচুয়ালি বর্তমানে খালি নাই যদিও। আচ্ছা, আপনে সরাসরি আমরার লগে যোগাযোগ করবা, আমরা পরে বুঝমু আর কি। আচ্ছা। আর এরপরে এসডিকে মিডিয়া, মাসুক ভাই কেমন আছেন? বালা। আচ্ছা। এরপরে? কোন জাগাত থাকো? কোন জাগাত থাকো? আমরা তো বাটিয়ালপুর থাকি। সালমান আহমদ, একটা গীত গাও। ওয়াজ 18 তারিখ। ও, ওয়াজ 18 ডিসেম্বর। আচ্ছা, হুনছি ভাই, ঠিক আছে। আজিম হোসেন ভাইয়ে কইছইন। আর একটা গীত গাও কইছইন সালমান আহমদে। কলিমুদ্দিন ভাইয়ে কইছইন, কোন জাগাত থাকো? ভাই, আমরা তো আমরার বাড়িত থাকি আর কি। মানে উত্তর ত্রিপুরার কদমতলা এরিয়ার ব্লকের আন্ডারে আছি আমরার বাড়ি। জসিমুদ্দিনে কইছইন, গুয়া খাইতাম। ভাই, গুয়া রেডি আছে তাহলে। গুয়া রেডি। ও, শরীফুদ্দিন ভাইয়ে কইছইন, বেঙ্গইন মিয়া ভাই একদিন মাটির ভিতরে হবে ঘর, এই গানটা দয়া করি গাও। আমাদের ল্যাপটপ দিয়া, ল্যাপটপ দিব, ওকে? আমি আপনাদের কিতা? আমি আপনাদের লিভ লেটার দিব, ওকে? ও, ঠিক আছে ভাই, দিবা, অসুবিধা নাই। দিব। গানটা গাইবা নি, তাই কইলাউক্কা। ওই, দিলওয়ার হোসেন, কাবিল ভাই, প্লিজ একটা গজল। ও, গজল তো কইতে কইতে কাবিল নায় ভাই, আমার নাম কামিল ভাই, তুমি দেন খালি ভুল কও আমার নাম। ইটা আমার নাম অইলো গিয়া কামিল। দয়া করি নামটা সঠিক কইবা। Hello. Hello, Casio man. Gulzar আহমদ ভাই, আপনারা এখন কোন জাগাত? আমরা বর্তমানে আছি। একদিন মাটির ভিতরে গানটা গাইলাম কথা। আর এই গানর লগে আমরা আজকে চাইয়ার আপনারার কাছ থাকি বিদায় নিতাম, লাইভও থাকি। আচ্ছা, আমরা প্রথমে গানটা শুনিলাইন আপনারা। ভাই, আমি ফুলবাড়ি থাকি বলছি। কলিম উদ্দিন ভাইয়ে কইছইন। নাজিমুদ্দিনে কইছইন, "আমি বালা আছি কামিল ভাই, আশা করি তুমিও বালা আছো, বালা থাকো।" ভাই, আল্লায় আমারে রাখছইন, আর বালা থাকো ভাই। কলিমুদ্দিন হোসেন ভাই, আমি ফুলবাড়ি থাকি বলছি। আচ্ছা ভাই। অমিত দাস, ভাই, আমি তুমরার লগে নাটক করতাম, নিশ্চয়ই চেষ্টা করমু, আমরার লগে মিলিও। আচ্ছা, এরপরে আরেকটা কমেন্ট, ভাই, আমি আপনাদের সবাইকে চিনি, বাট আপনাদের কিতা হয়তো আমাকে চিনেন না। আমি অল টাইম কদমতলাত যাই। ও, আজিম হোসেন ভাইয়ে কইছইন, ও, অইতো পারে ভাই, আমি হয়তো ঠিক চিনিয়ার না। আচ্ছা, সালামুদ্দিন ভাইয়ে কইছইন, কামিল ভাই কেমন আছো? বালা আছইন? এরপরে ভাই, আছি বালা। সালমান আহমেদ ভাই কইছইন, ভাই, আপনার ভাত খাইছইন, ভাত খাইতায় নি? অবশ্যই খাইমু ভাই। রেডি করি আমরা লাগাও। ও, কামরুল হক ভাই কইছইন, "Hi everyone, I am now joining." Kamrul, I am sorry, I am very sorry. ও, আচ্ছা, ঠিক আছে ভাই, কিতা জুবের আহমেদ ভাইয়ে কইছইন? জুবের আহমেদ। জুবের আহমেদ। আমার সালাম আপনার সবার কাছে। ওয়ালাইকুম আসসালাম, আমরার তরফ থেকে। হ্যাঁ, শরীফুদ্দিন রাজি, ওকে ভাই, খানি বানাইতাম। শরীফ আহমেদ ভাইয়ে কইছইন, good night, good night ভাই। ঠিক আছে, আপনারা গান হুনইন। বালা একটার গান কও, ও বালা একটা গান কও, মাসুক ভাই। গজল জসিমউদ্দিনে দেখি। জসিমউদ্দিন। ও, জসিম ভাই গজল না, তানে কইরা গানর কমেন্ট দেন। আমার গজল তো বেশ সুন্দর অয় না, এর লাগি ভাই গাইয়ার না, দুঃখিত। সবে রিকোয়েস্ট করছে। দুই লাইন, দুই লাইন বেশি না। ঠিক আছে, আমি হিন্দি পারি না, বাংলা পারি। ও, অসুবিধা নাই। আমরা কামিল হোসেন ভাই, আপনারার রিকোয়েস্ট, অনুরোধে, মাত্র বেশি না, মাত্র দুই লাইন গজল গাইবা। যেহেতু গাইন না, এরপর আপনারা যেটা তোমার ইচ্ছে ওটা গাইলা। সবে দিলে হোসেন তাহলে এইসব তো চেষ্টা করতে লাগিয়া। চেষ্টা করি, হ্যাঁ? বেশি না, মাত্র দুই লাইন। ওরা যাইতাম গিয়া শেষ। ও গজলটা কইলে সবে রিকোয়েস্ট করার যেহেতু। আপনারা রিকোয়েস্টে গাইয়ার, আর ভুল তো অইতেও পারে, আমার তো এলাকায় অভ্যাস নাই। যাই হোক। ভুল হইতো না। दुनिया के मुसाफिर, मंजिल तेरी कब्र है, तय कर रहा है जो तू, दो दिन का ये सफर है। یہ اونچے اونچے محلیں کسی کام کے نہیں ہیں، یہ عالیشان بنگلے کسی کام کے نہیں ہیں۔ جب سے بنی ہے دنیا، لاکھوں کروڑوں آئے، باقی رہا نہ کوئی، مٹی میں سب سمائے۔ اس بات سے আচ্ছা, ঠিক আছে। ঠিক আছে ভাই, অন্য সময় গাইমু। অতখান। আচ্ছা। আর আপনারার রিকোয়েস্টে যতখান পারছি, অন্য দিন লাইভো আইলে চেষ্টা করমু আপনারারে আরো সুন্দর করিয়া গজলটা হুনানির। হুনানির, আচ্ছা। আর আজকের লাগিয়া আমি অখনো বিদায় নিয়ার। অখনো না, একটু আমার গানটা শেষ হইলে তো দেখা। না, আর তো আমরা লেট অই যার। আর গান শেষ। আমরা লেট অই যার, লাগি আমরা গান শেষ হইলে তো দেখা। হ্যাঁ। আচ্ছা, এখন বর্তমানে আমরার শামসুদ্দিনে একটা গান গাইবা, আপনারা দুঃখিত অইবা না, আপনারার কমেন্টগুলা আর এখন পড়তাম পারলাম না, কিতার লাগি আপনারা গান হুনতা রিকোয়েস্ট করছইন। তো এখন গান গাইবা আমরার শামসুদ্দিনে, "একদিন মাটির ভিতরে", এই গানটা গাইবা। মিউজিশিয়ান, মিউজিক লাগাও, একটু তাড়াতাড়ি করবা, ফটাফট দিয়া। খালি গিটার, খালি গিটার। গানটা শুনুন আপনারা। একদিন মাটির ভিতরে হবে ঘর রে মন আমার, কেন বান্ধো দালান ঘর রে মন আমার, কেন বান্ধো দালান ঘর? প্রাণ পাখি উড়ে যাবে পিঞ্জর ছেড়ে, দরাদমি সবই রবে, তুমি যাবে চলে। বন্ধু বান্ধব যত, মাতা পিতা তারা সুত, বন্ধু বান্ধব যত, মাতা পিতা তারা সুত, সকলই হবে তোমার পর রে মন আমার। কেন বান্ধো দালান ঘর রে মন আমার, কেন বান্ধো দালান ঘর? একদিন মাটির ভিতরে হবে ঘর রে মন আমার, কেন বান্ধো দালান ঘর? দেহ তোমার চর মচর গলে পচে যাবে, শিরায় উপশিরা গলি ছিন্ন ভিন্ন হবে। মুন্ডু মেরুদণ্ড সবই হবে খণ্ড খণ্ড, মুন্ডু মেরুদণ্ড সবই হবে খণ্ড খণ্ড, পড়ে রবে মাটির উপর রে মন আমার। কেন বান্ধো দালান ঘর রূপেরি গৌরবে সাজিয়াছ সাজ, সোনা দানা কত কিছু রাজকি পোশাক, যেদিন প্রাণ চলে যাবে সবই পড়ে রবে, গায়ে দেবে মার ক্ষীণ টান রে মন আমার, কেন বাঁধো দালান ঘর, একদিন মাটির ভিতরে হবে ঘর রে মন আমার, কেন বাঁধো দালান ঘর রে মন আমার, কেন বাঁধো দালান ঘর। তো সবাইরে অসংখ্য ধন্যবাদ। আর আপনারারে আমরার গ্রিন চোপড়া কমেডি ইউটিউব চ্যানেলর পক্ষ থাকি এবং আমরার শামসুদ্দিনরে আপনারা সবর পক্ষ থাকি এবং আমার তরফ থাকি অসংখ্য ধন্যবাদ এত সুন্দর একটা গান গাওয়ার লাগি। আর আজকে আমরা আপনারার কাছ থাকি বিদায় নিতে অর, কারণ অনেক সময় আছি, প্রায় 1 ঘন্টা 20 মিনিট অই গেছে আপনারার লগে লাইভো অত সময় কথা কইছি, আমরা বুঝছিও না যে সময় কোন দিকে গেছে। এখন কথা অইছে, আমরার কথাবার্তার মাধ্যমে যদি কোনো ধরনের ভুল ভ্রান্তি অইয়া থাকে, তাইলে অবশ্যই আপনারা ক্ষমার দৃষ্টিতে দেখবা এবং আমরার নাটকগুলা দেখবা। আমরা শীঘ্রই একটা নাটক আর সামনের বুধবারে আমরা ঠাকুভাইর নাতিন পার্ট 2 আপনারা দেখবা। আশা করি অবশ্যই ভালা অইবো নাটকটা। যদি ভালা লাগে তাইলে শেয়ার দিবা আপনারা বন্ধুরার লগে। হ্যাঁ, আমরার চ্যানেলটা এখনো যারা সাবস্ক্রাইব করছইন না, তাইলে অবশ্যই সাবস্ক্রাইব করবা গ্রিন চোপড়া comedy YouTube channel, এবং এই চ্যানেলর লগে লিঙ্কিং আছে green Chopra comedy public response YouTube channel. এই চ্যানেলটা অবশ্যই সাবস্ক্রাইব করবা। আর যারা সাবস্ক্রাইব করছইন, আমরারে সাপোর্ট দিরা, আপনারারে অসংখ্য ধন্যবাদ। আর আমরার লাইভর মাঝে যদি কোনো ধরনের কথাবার্তার মাধ্যমে কোনো ভুল ত্রুটি হয়, তে আপনারা ক্ষমার দৃষ্টিতে দেখবা। কামিল হোসেন ভাই এখন আপনার উদ্দেশ্যে কিছু কইবা তোরা। আপনারার সহযোগিতায় আমরা অতটা জায়গা আগুয়াইতে পারছি। আর যদি এরকম আমরারে সাপোর্ট দেইন, তে আমরা আরও আগেদি যাইমু ইনশাআল্লাহ। আর আপনারার সাপোর্ট আমরা ইলা আশাও করিয়ার। আর যদি আমরার কথাবার্তার মধ্যে, লাইভের মধ্যে এত সময় কথা কইছি, যদি কোনো ভুল ত্রুটি থাকে, তো এটা ক্ষমার দৃষ্টিতে দেখবা। আর আমরারে সহযোগিতা করিয়া যাইবা, ভিডিওগুলা শেয়ার দিবা। আর আমরার নাটক প্রতি বুধবারে আইব, নিয়মিত দেখিয়া যাইবা। আর আজকের লাগিয়া তো অনেক সময় অই গেছে, কোন বায় দিয়া সময় গেছে, মাসুক ভাইয়া কইছইন বুঝা গেছে না, সত্যি বুঝা গেছে না আপনারার লগে কথা কইয়া। আর আজকের লাগিয়া অখানো বিদায় নিয়ার। আচ্ছা, তো কথা অইছে, মানে, আপনারারে অসংখ্য ধন্যবাদ আমরারে সাপোর্ট দেওয়ার লাগিয়া। আর আপনারা আমরার ভিডিওগুলা বেশি বেশি করি শেয়ার করবা। আমরার যে কামিল হোসেন ভাই কইছইন যে প্রত্যেক বুধবারে আমরার নাটক হয়, প্রত্যেক বুধবারে সন্ধ্যা 7টা 5 মিনিটো আমরার নিয়মিত সাপ্তাহিক নাটক আইব এবং মাঝে মাঝে আমরা দেওয়ার চেষ্টা করি, যেমন রবিবার আমরা দেই, দিলে মাঝে মধ্যে মনে করইন যদি নাটক রেডি থাকে অবশ্যই দেই আপনারারে। তো আপনারা পাইলে অবশ্যই শেয়ার দিবা। আর আপনারা যারা এখন কমেন্ট করছইন, এরারে রিপ্লাই দিতাম পারি না, আন্তরিকভাবে দুঃখিত, কারণ আমরা বিদায় নিতে অর। আমরা 1 ঘন্টা 22 মিনিট অই গেছে লাইভো আওয়ার। তো আগামীতে আবার অলাখান চেষ্টা করমু আপনারার লগে কথা কওয়ার। আমরা আজকে আমরার চ্যানেলর দ্বিতীয় দিন লাইভে আইছি। যদি কোনো ধরনের ভুল ভ্রান্তি হয়, আপনারা ক্ষমার দৃষ্টিতে দেখবা। সবাইরে অসংখ্য ধন্যবাদ। আর দেখা অইব আগামী দিন, আগামী বুধবার আমরার গ্রিন ত্রিপুরা কমেডি ইউটিউব চ্যানেলো। তো আপনারা কেউ মাইন্ড করবা না, আপনারা নতুন নতুন যারা আইছইন, সবরে তো আর কমেন্ট রিপ্লাই দেওয়া সম্ভব অইছে না। তো অসংখ্য ধন্যবাদ সবাইরে, bye, good night. চলো ভাই সাহেব।